Hi everyone, I'm Dulam Satyanarayana. I'm a documentary filmmaker and I've been directing documentary films for the last 10 years. So 2006 varaku like naku mainstream cinema like regular Telugu maante Hindi regular typical like James Bond atlanti English movies tappa ekku world cinema meeda knowledge lekunde. So 2006 lo nenu Chennai ki studies gurinchi velladam jarigindi. సో అప్పుడు బర్మా బజార్ అనే ఒక స్ట్రీట్ గురించి తెలిసింది. ఆ బర్మా బజార్లో లైక్ దే సెల్ వేరియస్ కైండ్ ఆఫ్ డివిడీస్ లైక్ ఫ్రమ్ వరల్డ్ సినిమా టు కమర్షియల్ మూవీస్ అండ్ ఆల్సో డాక్యుమెంటరీ డివిడీస్. సో లైక్ దే కాస్ట్ అరౌండ్ 20 రూపీస్ నుంచి 30 రూపీస్ ఆర్ 40 రూపీస్ ఉండేది ఒక డివిడీ. సో అట్లా నాకు బర్మా బజార్ పరిచయం అయిన తర్వాత లైక్ ఐ వాజ్ సో మచ్ అట్రాక్టెడ్ టు దీస్ మూవీస్ లైక్ ఐ స్టార్టెడ్ వాచింగ్ మూవీస్ బై fantasy, various genres. Like I started watching various genres in the mainstream movie and also in the art film, world cinema. And along with that, I come to know about the documentary genre also. So during that period, like around 1.5 years, 2006 to 2008 varaku, oka more than 1,000 movies nenu chudadam jarigindannatu. So like inga naaku I was obsessed with all these movies, like completely daily watching 15 hours plus movies continuously. And discussing about these movies and doing research on those movies, how they made and everything. At that time, the internet was booming. Like, so internet gave me a good tool, like to use. ఇప్పుడు ఒక మూవీ చూసిన చూసిన తర్వాత వెంటనే దెన్ ఐ యూస్ టు వాచ్ ఆ డైరెక్టర్ గురించి రీసెర్చ్ చేసేవాడిని అన్నట్టు. సో ఆ డైరెక్టర్ చేసిన వేరే మూవీస్ ఏమి ఉన్నాయి. సో అట్లా దెన్ లైక్ ఇట్ బికేమ్ లైక్ ఎ పార్ట్ ఆఫ్ మై లైఫ్ డ్యూరింగ్ దట్ టైమ్ వాచింగ్ మూవీస్ అండ్ అనలైజింగ్ ద మేకింగ్ ఆఫ్ ఇట్ అండ్ వాళ్ళు ఎట్లా చేశారు, దానికి ముందు ఆ డైరెక్టర్ ఎట్లాంటి మూవీస్ చేసిండు. సో డ్యూరింగ్ దట్ ప్రాసెస్ ఐ డాక్యుమెంటరీస్ గురించి, వరల్డ్ వైడ్ రినౌడ్ డాక్యుమెంటరీస్ గురించి కూడా తెలియడం జరిగింది అన్నట్టు. సో దెన్ ఐ కమ్ టు నో ఫిలిం అనేది వేరియస్ ఫార్మాట్స్లో ఉంటుంది అండ్ మనం చూసే రెగ్యులర్ మెయిన్ స్ట్రీమ్ మూవీస్ కాదు, అంటే స్టార్ డ్రివెన్ ఫిలిమ్సే కాదు, క్యారెక్టర్ డ్రివెన్ ఫిలిమ్స్ అనేది కూడా ఉంటుంది అనేది ఐ కమ్ టు రియలైజ్ డ్యూరింగ్ 2006 అండ్ 2008. ఎట్ దట్ టైమ్ ఐ వాజ్ అరౌండ్ 23 ఇయర్స్. సో డ్యూరింగ్ దట్ పీరియడ్ ఓన్లీ లైక్ ఐ డిసైడెడ్ ఐ వాంటెడ్ దిస్ మీడియం టు బి ఎ పార్ట్ ఆఫ్ మై లైఫ్. సో ఫిలిం మేకింగ్ అనే దాంట్లో వెళ్ళాలి అని డిసైడ్ చేసుకున్నాను. సో దెన్ ఐ థాట్ లైక్ డ్యూరింగ్ మై రీసెర్చ్ ఐ అండర్స్టూడ్ దట్ టు మేక్ ఎ మూవీ లైక్ ఎ వరల్డ్ క్లాస్ సినిమా, to understand our film to at the universal level, so we need to understand our life better and our characters surrounding mana chuttu unna characters gurinchi manam baaga ardham cheskovali. So aa mana chuttu unna characters mana chuttu unna issues ni ardham cheskovadaniki, so I decided like documentaries to start with. Documentary filmmaking is the better choice ani anpinchindi annatu. So because documentary filmmaking gives you a choice to an excellent opportunity to interact with the real life people, understand the issues of year 2006 nunchi 2008 varaku oka more than 1000 movies and valla everything you get to know. Documentary filmmaking ante just elli like very artificial ga adagadam gaadu, we need to connect with the characters and those real people. Unless they trust you, you won't be able to get the like their like intimate portrait of their lifestyle and everything. So this gave me an opportunity. So then I planned accordingly, like then I thought like okay, let me start with the documentary filmmaking. So then I delved into like my own issues and in choosing chinna appu nunchi social issues atla elladam jarigindi annatu. ఆ టైంలో మీరు డాక్యుమెంటరీస్ ఎప్పుడైతే చూసారో ఆ టైంలో మీకు ఏదైనా ఒక డాక్యుమెంటరీ గుర్తుందా, లేకపోతే ఏదైనా పర్టికులర్ ఒక లాంగ్వేజ్ లో డాక్యుమెంటరీస్ మీకు ఇన్ఫ్లుయెన్స్ చేసింది అని చెప్పి మీకు ఏదైనా అలాంటి డాక్యుమెంటరీస్ ఏదైనా రిఫరెన్సెస్ ఏమన్నా ఉన్నాయా? అంటే లైక్ యాక్చువల్లీ టు బి ఫ్రాంక్ లైక్ ఐ డిడ్ మోటివేటెడ్ డైరెక్ట్లీ విత్ ద డాక్యుమెంటరీ ఫిలిమ్స్. సో ఐ స్టార్టెడ్ వాచింగ్ లైక్ వరల్డ్ సినిమా గ్రేట్ డైరెక్టర్స్ లైక్ ఇంగ్మర్ బర్గ్మన్, అకిరా కురోసోవా, ఫెడరిక్ ఫెలినీ అండ్ చాలా మంచి మంచి ఫిలిం మేకర్స్ మూవీస్ చూశాను. ఆ వాళ్ళ మూవీస్ ఆర్ లైక్ ఆల్మోస్ట్ లైక్ డాక్యుమెంటరీస్. డాక్యుమెంటరీస్ ఇన్ ద సెన్స్ లైక్ రియల్ లైఫ్ని పోర్ట్రేట్ చేసే నరేటివ్ ఫిక్షన్ అన్నట్టు. సో అప్పుడు ఐ వాజ్ మూవ్డ్ బై దీస్ మూవీస్ లైక్ మోస్ట్ ఆఫ్ దెమ్. లైక్ సెవెంత్ సీల్ ఈజ్ అ వన్ మూవీ ఐ వాజ్ లైక్ కంప్లీట్లీ బ్లోన్ అవే. అండ్ దెన్ ద వైల్డ్ స్ట్రాబెర్రీస్ బై ఇంగ్మర్ బర్గ్మన్, అండ్ దెన్ ద రోషమన్ అండ్ ఫెలినీ ఎయిట్ అండ్ హాఫ్,
all these movies are not documentaries actually. So they are the art films, like based on the real lives, and they are very close to reality and our belief systems. So aa tarvata documentaries kuda chudan jarigindi. Aa documentaries lo one documentary I could say Saving Life by a Pakistani filmmaker. Saving Face. It won an Oscar award also. And there is one more documentary, Born into Brothels, based in Kolkata. Again, this film is also by a foreign filmmaker. And Smile Pinky. So these are the documentaries during that point of time I come to know. And I watched those documentaries. So then those documentaries gave me an idea. So we can also touch our social issues and tell a realistic portrait. What is a documentary to you? What it means to you? What is a documentary? So, I mean, documentary, various definitions. So the one definition which popularly everyone says, a creative treatment of a actuality or a reality. So we are observing, so day to day manam news lo chustuntam. So news lo kuda one issue oka sanghatana jarugutundi, danni newspaper vallu in the print they are publishing it, and we come to know about that actual truth. But that is the truth from the perspective of the reporter, and he is putting it in the newspaper. So unless we come and meet these people, so we don't know that truth. So we are getting this interpretation of the reporter from that news agency, that is our trust on the news agency. In the similar way, a documentary filmmaker using images and sound, which is the film language, so we document their life and put together in a one format, whether it could be short documentary or a long documentary or even a 1 minute documentary. Sometimes some documentaries are 90 minute documentaries, and depending how what demands that subject demands, the filmmaker chooses its length and format and its point of view and everything. So in a similar way, how we see the news, how we see the regular day-to-day stories, real stories, but in the documentary filmmaking we capture the real people in a real condition. And but even in the documentary also there are various sub-genres where there are like observational documentaries and subjective documentaries, where there are certain kind of documentaries where the filmmaker like to use more, create a more drama. So he uses the film language, film tools, like using lighting, heavy lighting techniques, or maybe background score. Or there is one documentary filmmaker called Errol Morris. So he is very particular about, like he gives his own point of view using his filmmaking tools. There are certain film documentary filmmakers who like to portray as it is, like as a more observational as possible. So then they put together as a story using the characters where he is captured or the issues. So like within the documentary there are so many, like there is a docudrama is there, and observational documentaries are there, and there is usually manaku telisina documentaries endante documentary ante news reel anukuntam. So it was actually like that only. In the earlier the this tool, this format was used to document the world wars at that time, and even the day-to-day life, and even the documentary form was also used to as a propaganda also in some countries, in Russia, USSR at that time. Even the Hitler used documentary format to make a propaganda of his ideology. So it evolved over a period of time, like from just documenting the mere activity of a real life, just to now it is become a character driven documentaries where it is on par with the fictional films, which is like where we get to see the more drama in it. We like that. కొంతమంది రియల్ లైఫ్ డాక్యుమెంటరీస్ తీద్దాం అనుకుంటారు, లేదంటే ఒక పర్టికులర్ లొకేషన్ గురించి డాక్యుమెంటరీస్ ఉన్నాయి. మీ టైప్ ఆఫ్ జానర్ అంటే మీరు ఎలాంటి డాక్యుమెంటరీస్ తీద్దామని మీరు అనుకుంటున్నారు? సో ఐ మీన్ ఇది ఎట్లా అంటే, మనం ఆ పర్టికులర్ టైం పీరియడ్లో మనం చూసే, మనల్ని ఇన్ఫ్లుయెన్స్ చేసే సిచ్యువేషన్స్ కానీ, మనల్ని ఇన్ఫ్లుయెన్స్ చేసే క్యారెక్టర్స్, ఆ టైంలో నా లైఫ్ స్టైల్ ఎట్లా ఉంది, దాన్ని బట్టి ఐ చూజ్ యాక్చువల్లీ. సో ఎట్ దట్ టైమ్, లైక్ ఇన్ 2008 ఐ స్టార్టెడ్ మై డాక్యుమెంటరీ. So at that time I was like reading more newspaper articles and was following social issues, and I was following
like ideal stories, like, you know, inspiring stories in the, like, I used to read India Today, Outlook, Week, and all the newspapers, even the Time magazine also I used to read at that time. So appudu naku, I was moved by a story in West Bengal, Sundarbans, a village elanti like support lekunda, without current they live for so many years even after independence. And 2007 period aa time lo valaki solar energy dwara current ochindi. So adi kuda only 4 hours of electricity from evening 6 to 10. Day time anta current undadu mala, adi kuda monsoon season lo asalu undadu endukante sun undadu kabatti. So in the summer they save all these energy for utilizing in the monsoon season. So this story I was moved actually, like are villu manamu regular ga 2 gantala current lekunte pichcholam ayipotham, atlantide vallu only 4 gantala current tonni etla survive aitunnaru. And that village I got president award and best village in the India at that time from the some parameters, keeping literacy and the domestic growth and other parameters, it got good name. And good, like it became like an inspiring village to so many other villages. So then that thought moved me, like I wanted to visit that village and know their stories. More than making a documentary is a secondary thing for me, like first of all I want to go there and meet them, and I was curious to know how they are living. So that drove me to travel to West Bengal from Hyderabad without much any resources and everything, without much knowledge in the filmmaking, like formal training in filmmaking. So at that time that was my choice. Then later I read news and the social issues, Nalgonda fluoride gurinchi nenu vinadam jarigindi daggarlo unna issue. So then I choose that. Then over a period of then I went to US. Then na lifestyle change ayindi. Then vachina tarvata then there are certain aspects which is keep asking me to know about those, like cultural aspect. Appudu kuchipudi gurinchi telusukunnanu, so kuchipudi ellalanu. This is all like a curiosity for me as a personal being. Elanti vishayalu nerchukovadam daniki using the film language as a tool, like documentary film making, then I mean following. But all these documentaries in various genres, like I moved from social issues to culture to more tourism recently I've been making. All these are where I'm more attracted and where I'm experiencing them in my in the recent life or something like on the past life. So నా ఫస్ట్ డాక్యుమెంటరీకి ప్రొడ్యూసర్ అంటూ ఎవరు ఏం లేరు, లైక్ మై ఫ్యామిలీ మెంబర్స్ ఓన్లీ. మై అప్పుడు నేను యాక్చువల్ ఏంటంటే నాకు ఐ వాజ్ సపోర్టెడ్ బై మై మామయ్య మీనమామ, అప్పుడు నాకు కొంచెం ఫైనాన్షియల్గా సపోర్ట్ చేస్తున్నారు ఆ పీరియడ్ ఆఫ్ టైంలో. సో అప్పుడు వాళ్ళకి ఫిల్మ్ మేకింగ్ అదంతా ఏం తెలియదు. సో దే వాంటెడ్ మీ టు బికమ్ అన్ ఇంజనీర్ ఆర్ సంథింగ్, ఇంజనీర్ కావాలి, ఐఐటీ ప్రిపేర్ అయ్యే టైం పీరియడ్ అది. సో అంత అది అయిపోయిన తర్వాత దెన్ ఐ కేమ్ ఇన్ టు ద డాక్యుమెంటరీ ఫిల్మ్ మేకింగ్లోకి నేర్చుకో వెళ్ళాలి అనే టైం పీరియడ్లో నా దగ్గర మా మామయ్య ఇచ్చిన ఒక 20,000 to 25,000 మిగిలింది నా దగ్గర డబ్బులు, లైక్ ఏదైనా జాబ్ చూసుకోవడానికో సంథింగ్ అట్లా. సో ఆ మనీని యూజ్ చేసి నేను వెళ్ళడం జరిగింది. క్రూ ఏం లేరు, నేను హైదరాబాద్ నుంచి ఎవరిని తీసుకెళ్ళలేదు. మా మంచిర్యాలకి వెళ్ళి అప్పుడు హైదరాబాద్ నుంచి ఐ కాంట్ అఫోర్డ్ ఎనీ కెమెరా పర్సన్ టు టేక్ ఫర్ అన్ అవుట్డోర్ షూట్ ఫర్ 1 week టు సుందర్బన్స్. సో నా ఇంటైర్ బడ్జెట్ వాజ్ 25,000, అందులో ట్రావెలింగ్కే వెళ్ళిపోతుండే. సో అండ్ ఈవెన్ దట్ టు ఎట్ దట్ టైమ్ గూగుల్ మ్యాప్స్ అట్లాంటివి ఏం లేవు కాబట్టి ఆ ఎగ్జాక్ట్ అడ్రస్ నాకు తెలియదు. మౌషిని అనే విలేజ్ ఎగ్జాక్ట్లీ ఎక్కడ ఉంది సుందర్బన్స్లో అనేది ఏం తెలియదు. ఓన్లీ ఇండియా టుడేలో ఒక చిన్న మ్యాప్లో ఇట్లా డాట్ అనే దాన్ని బేస్ చేసుకున్న పలానా ఉంటుంది, హౌరాకి వెళ్ళిపోతే కలకత్తాకి వెళ్ళిపోతే ఎవరో ఒకరు చెప్పకపోతారా అనే ఒక నమ్మకంతో, గుడ్డి నమ్మకంతో దెన్ ఐ వెంట హెడ్ అన్నట్టు. సో దెన్ మంచిర్యాల నుంచి సిటీ కేబుల్లో కెమెరా ఆపరేటర్స్ ఇద్దరిని, ఒక కెమెరామ్యాన్ అండ్ అతని అసిస్టెంట్ని ఇద్దరిని ఒప్పించుకున్నాను. ఒక 10,000 ఇచ్చేసి వారం రోజులు నాతో ఉంటే మీకు వాళ్ళకి డాక్యుమెంటరీ అదంతా ఏం చెప్పలేదు. జస్ట్ ఐ టోల్డ్ దెమ్ నేను ఒక సుందర్బన్స్ ఒకళ్ళు ఎవరికైనా, అప్పుడు మంచిర్యాలలో ఉండే వాళ్ళకి ఎవరికైనా ఒక అవుట్ వేరే స్టేట్కి వెళ్ళి మనం షూట్ చేస్తున్నామంటే దే విల్ ఆల్సో బి ఎగ్జైటెడ్. సో అట్లా చెప్పి నాకు కొంచెం పని ఉంది అక్కడ షూట్ చేయాలని చెప్పి వాళ్ళని పట్టుకెళ్ళడం జరిగింది. అక్కడికి వెళ్ళిన తర్వాత ఒక ట్రాన్స్లేటర్ని హైర్ చేసుకున్నాను త్రూ విత్ ద హెల్ప్ ఆఫ్ వన్ ఆఫ్ మై ఫ్రెండ్. అండ్ అక్కడ నుంచి ఒక ట్రాన్స్లేటర్, ఇద్దరు కెమెరా పర్సన్స్ అండ్ ఇంకొక పర్సన్, మొత్తం నలుగురం వెళ్ళినాం. సో నలుగురము అక్కడ నుంచి హౌరా నుంచి ఇటు ఒకే బస్ టు నమ్కానా, ఒక 8 గంటల బస్ ప్రయాణం. దాని తర్వాత అక్కడ నుంచి బోట్స్లో వెళ్ళాల్సి ఉంటుంది అన్నట్టు. సో అక్కడికి వెళ్ళిన తర్వాత అసలు అడ్రస్ దొరకట్లేదు.
ఎక్కడ ఉంటుంది ఏంటిది నాట్ వీఆర్ నాట్ ఏబుల్ టు ఫైండ్. సో ఎవరికి కూడా తెలియట్లేదు, ఎక్కువ మందికి కూడా తెలియదు, ఎందుకంటే ఇట్స్ వన్ ఆఫ్ ద ఐలాండ్స్ ఇన్ ద సుందర్బన్ ఐలాండ్స్, స్మాల్ ఐలాండ్. సో అక్కడికి వెళ్ళిన తర్వాత దెన్ వన్ ఐ రియలైజ్ లైక్ నో, నాకు అర్థమైంది ఏంటంటే చిన్నప్పుడు నేను ఎక్కువ లైబ్రరీలలో కూర్చున్నట్టుండి, లైబ్రరీలో టైం స్పెండ్ చేస్తుండే. ఎవ్రీ లైబ్రరీ ఆర్ ఎవ్రీ పంచాయత్ యూస్ టు హ్యావ్ ఏ ఇంటీరియర్ మ్యాప్స్, లైక్ అక్కడ సర్పంచ్ పంచాయతీలకు సంబంధించిన మ్యాప్స్, డీటెయిల్ మ్యాప్స్ మనకు అక్కడనే దొరుకుతాయి. ఇప్పుడు అంటే గూగుల్లో మనం వెళ్ళి సెర్చ్ చేసుకుంటున్నాం. ఆ టైంలో మనకు సపోజ్ ఒక విలేజ్ కంప్లీట్ విలేజ్ మ్యాప్ కానీ లేకుంటే ఒక 10-15 మండలాల మ్యాప్ డీటెయిల్ మ్యాప్ కావాలి అంటే అక్కడ లైబ్రరీ లేదంటే పంచాయతీలలో ఉంటుంది. సో దట్స్ ఆ ఐడియాతో నేను వెళ్ళి అక్కడ లైబ్రరీ లోకల్ లైబ్రరీ వెళ్ళి అక్కడ ఫైండ్ అవుట్ చేస్తే దెన్ వీ కమ్ టు నో మౌషిన్ అనేది అక్కడ నుంచి మళ్ళీ ఇంకొక బోట్ సపరేట్ హైర్ చేసుకుని, ఎందుకంటే వాళ్ళ విలేజర్స్కి మాత్రమే కమ్యూటింగ్ ఉంటుంది, వాళ్ళు మార్నింగ్ వచ్చి సాయంత్రం వెళ్ళిపోయే బోట్స్ ఉంటాయి, రెగ్యులర్ టూరిస్ట్ లాగా అదేం కాదన్నట్టు ఆ విలేజ్. అంటే రెగ్యులర్ సపరేట్ బయట నుంచి వస్తే వాళ్ళ కోసం ఎప్పుడు వస్తే ఎప్పుడు వెళ్తే అప్పుడు తీసుకెళ్ళడానికి బోట్స్ ఏమి ఉండవు, ఆ విలేజర్స్ మార్నింగ్ వచ్చిన బోట్ అట్లా వెళ్ళే రకంగా ఉంటుంది. సో దెన్ వీ ఫౌండ్, అప్పుడు ఇంకా ఆ మౌషిని అనేది ఫైండ్ అవుట్ చేసి అక్కడ ఒక 3 డేస్, యాక్చువల్లీ ఐ థాట్ ఆఫ్ 7 డేస్ ఆఫ్ షూటింగ్ బట్ బికాస్ ఆఫ్ దిస్ డిలే ఇన్ ఫైండింగ్ అవుట్ ద ప్లేస్, సో 3 డేస్ అక్కడ ఉండి అక్కడ విలేజర్స్ని స్కూల్ పీపుల్ అందరినీ కలిసి వీ క్యాప్చర్డ్ ఎవ్రీథింగ్ అన్నట్టు. సో దట్స్ హౌ ఇట్ లైక్ వీ షాట్ కంప్లీట్లీ దేర్. దెన్ వచ్చేసిన తర్వాత ఇంకా ఎడిట్ చేసినాం. ఆ ఎడిటింగ్కి కూడా నాకు ఎవరు కాంటాక్ట్స్ లేదు. అప్పుడు ఐ యూస్ టు గో ఫర్ ఎ స్పోకెన్ ఇంగ్లీష్ క్లాస్ అండ్ ఎవ్రీథింగ్, సో దేర్ ఐ నో ఎ పర్సన్, షీ రికమెండెడ్ హర్ హస్బెండ్ హూ ఇస్ ఇన్ టు ద ఇండస్ట్రీ, లైక్ ఇండస్ట్రీ అంటే టీవీలో వర్క్ చేసే అతను, రామోజీ ఫిలిం సిటీలో అతను వర్క్ చేసేవాడు. సో హీ రికమెండెడ్ వన్ ఎడిటర్ ఇన్ శ్రీనగర్ కాలనీ. సో దెన్ ఒక ఎడిటర్తో ఎడిటింగ్ చేయించేసుకొని అప్పుడు టేప్స్లో ఈ రికార్డెడ్ ఇట్ ఇన్ టేప్ డివి క్యామ్. యాక్చువల్లీ 3 మినిట్స్ డాక్యుమెంటరీ బట్ వీ షార్ట్ లైక్ మోర్ దాన్ 10 అవర్స్. సో ఐ డింట్ ఈవెన్ థింక్ ఆఫ్ హౌ లాంగ్ ఇట్ వుడ్ బి అన్ ఎవ్రీథింగ్, లైక్ ఐ జస్ట్ డిడ్ ఎ రీసెర్చ్ ఆన్ ద విలేజ్, వాళ్ళు ఏం చేస్తున్నారు ఏంది, వాళ్ళని డాక్యుమెంట్ చేయాలి. ఫస్ట్ ఆఫ్ ఆల్ ఐ వాంటెడ్ టు రికార్డ్ దేర్ యాక్టివిటీస్ అండ్ దేర్ ఐ వాంటెడ్ టు నో దేర్ హౌ దే ఆర్ ఫీలింగ్ ఆఫ్టర్ దే గాట్ ఎలక్ట్రిసిటీ, వాళ్ళ టెస్టిమోనియల్స్, ఐ వాంటెడ్ ద టెస్టిమోనియల్స్, లైక్ ఐ రెడ్ ఇన్ ద న్యూస్ పేపర్ అస్ ఐ సెడ్ జస్ట్ నౌ. టెస్ట్ పేపర్లో చదవడము అంటే కొన్ని మ్యాగజైన్లు చదవడము ఒక పర్స్పెక్టివ్ అయితే, సో మీటింగ్ ది రియల్ పీపుల్ అండ్ నోయింగ్ ద ట్రూత్, నోయింగ్ ఫ్రమ్ దేర్ పర్స్పెక్టివ్ ఈజ్ అనదర్ థింగ్. సో దట్ ఈస్ వాట్ ఐ వాంటెడ్ టు క్యాప్చర్. సో దెన్ ఐ రికార్డెడ్ దేర్ పర్స్పెక్టివ్, లైక్ వీ క్యాప్చర్డ్ లైక్ వాట్ దే ఆర్ ఫీలింగ్, హౌ దే యూస్ టు లీడ్ ద లైఫ్ బిఫోర్ ఎలక్ట్రిసిటీ అండ్ ఎవ్రీథింగ్. సో దెన్ ఐ మేడ్ ఎ బేసిక్ స్ట్రక్చర్, లైక్ కరెంట్ లేకముందు ఎట్లా ఉండే, కరెంట్ వచ్చిన తర్వాత ఎట్లా ఉండే, దట్ వాజ్ మై ఐడియా. అండ్ దెన్ ఆఫ్టర్ కమింగ్ ఫ్రమ్ దేర్ దెన్ ఐ థాట్ లైక్ యూనో ఫస్ట్ దట్ వాజ్ మై ఫస్ట్ అటెంప్ట్ ఇన్ టు ద ఫిల్మ్ మేకింగ్, లైక్ ఐ డింట్ ఈవెన్ డూ ఎనీ ఫోటోగ్రఫీ ఆర్ ఎనీథింగ్, నథింగ్ ఐ డిడ్ ఎనీథింగ్ ఎర్లియర్, జస్ట్ ద ఐడియా ఆఫ్ సోషల్ కాన్షియస్నెస్ అండ్ ఎక్స్పీరియన్స్ ఆఫ్ వాచింగ్ క్వైట్ ఎ నెంబర్ ఆఫ్ డాక్యుమెంటరీస్ అండ్ ఫిల్మ్స్ అండ్ రీసెర్చింగ్ ఇన్ ఇంటర్నెట్ అబౌట్ ఫిల్మ్ లాంగ్వేజ్ విత్ దట్ నాలెడ్జ్ అండ్ విత్ ద ఫుటేజ్ బై షార్ట్. సో దెన్ ఐ థాట్ లైక్ ఇన్స్టెడ్ ఆఫ్ గోయింగ్ ఫర్ ఎ లెంతియర్ ఫార్మాట్, లైక్ ఐ థాట్ ఒక లెట్ మీ టెల్ ద స్టోరీ ఇన్ 3 మినిట్స్, if I can able to tell the story in 3 minutes then I will see later ani inka 3 nimshalki petesukunna annatu. So I kept a time limit of 3 minutes and I thought like I will upload it in YouTube, I'll keep it in Orkut or something. So that's what I did. So first documentary tarvata nen malli using Orkut as a social medium, at that time I brought a producer through Orkut, Lavanya Krishna ani. So she came on board by watching my first documentary and I told her that second documentary Nalgonda fluorosis meeda chestunnani. So I'm using Orkut, various crew members ni hire cheyadam jarigindi, gather cheyadam jarigindi, like we formed as a team from the Orkut. Then our social documentary Nalgonda fluorosis meeda chesin tarvata then I got to know, like got connected with American documentary filmmakers and with the US consulate people have come across my documentary film, and then these two American documentary filmmakers have recommended me to apply for a fellowship in the American US consulate for a particular fellowship, like a CCIP ani community college initiative program ane oka fellowship program that is particularly for people who are upcoming in their careers, ఎమర్జింగ్ ఫిల్మ్ మేకర్స్ కావచ్చు, ఎమర్జింగ్ ఇంజనీర్స్ కావచ్చు, ఎమర్జింగ్ ఎంటర్ప్రినర్స్ కావచ్చు,
ఎమర్జింగ్ హోటల్ మేనేజ్మెంట్ పీపుల్ కోసం ఇన్ వేరియస్ సెక్టర్స్ దే హ్యావ్ లైక్ సిక్స్ డిఫరెంట్ సబ్జెక్ట్స్ అందులో ఫార్మల్ ట్రైనింగ్ లేకుండా ఇందులోకి వచ్చిన వాళ్ళని దే ఆర్ పర్టికులర్లీ చూసింగ్ అన్నట్టు విత్ ఇఫ్ దే ఆర్ అచీవింగ్ సంథింగ్ వితౌట్ ఎనీ నాలెడ్జ్ వితౌట్ ఎనీ ఫార్మల్ ట్రైనింగ్ ఆర్ వితౌట్ ఎనీ ఫార్మల్ డిగ్రీ సో దే ఆర్ పికింగ్ దట్ కైండ్ ఆఫ్ ఏ పర్సనాలిటీస్ సో ఎట్ దట్ టైమ్ లక్కీలీ ఐ గాట్ టు నో అబౌట్ దీస్ ఫిలిం మేకర్స్ డాక్యుమెంటరీ ఫిలిం మేకర్స్ అప్పుడు వాళ్ళకి నా డాక్యుమెంటరీ చూపించడం జరిగింది టూ డాక్యుమెంటరీస్ మోషిని అండ్ డ్రెడ్ఫుల్ ఫేట్ So that's how I got connected with them and I applied for a scholarship and then I got into. So Dreadful Fate, na second documentary after Maushini. So Dreadful Fate endante Nalgonda fluoride badhitula chuttu tirige oka katha. Like vaalla victims chuttu vaallu groundwater pollute avute adin mine bhugarbha jalala meedane depend avutu safe drinking water lekunda etla వాళ్ళ లైఫ్ ఎట్లా సాగుతుంది ఎంత ఇబ్బందికర పరిస్థితుల్లో సో దాన్ని నేను ఒక డాక్యుమెంటరీ ఫిలిం లాగా చేయడానికి ఐ డిసైడెడ్ బై వాజ్ రీడింగ్ న్యూస్ పేపర్స్ అండ్ ఎవ్రీథింగ్ సో ఆ పీరియడ్లో ఇట్ వాజ్ లైక్ ఎ వెరీ టఫ్ పీరియడ్ ఫర్ మీ అండ్ ఇట్ ఈజ్ మై ద మోస్ట్ ఎఫర్ట్స్ పెట్టి హోల్ హార్టెడ్గా కనెక్ట్ అయ్యి తీసిన డాక్యుమెంటరీ ఐ కెన్ సే డ్రెడ్ఫుల్ ఫేట్ సో ఫార్ లైక్ ఇన్ ఇప్పటివరకు ఇంకా చాలా చేసినా కూడా డ్రెడ్ఫుల్ ఫేట్ ఈజ్ అ సంథింగ్ వేర్ ద యాక్చువల్ డాక్యుమెంటరీ ఫిలిం మేకర్ ఇన్ మీ హ్యాస్ కమ్ అవుట్ అంటే డాక్యుమెంటరీ ఫిలిం మేకింగ్ ఏంటంటే ద మోస్ట్ ఛాలెంజింగ్ పార్ట్ ఈజ్ టు గెట్ ద ట్రస్ట్ ఆఫ్ ద సబ్జెక్ట్స్ ద క్యారెక్టర్స్ హూమ్ వీ వాంట్ టు క్యాప్చర్ వాళ్ళ ట్రస్ట్ మనం రావటగలగడం ఈజ్ ద బిగ్గెస్ట్ ఛాలెంజ్ యాక్చువల్లీ అది బిగ్గెస్ట్ అచీవ్మెంట్ లైక్ వన్స్ వీ గెట్ ద ట్రస్ట్ అండ్ ఇఫ్ దే ఫీల్ ఇఫ్ ద ట్రస్ట్ యూ అండ్ షేరింగ్ దేర్ లైఫ్ స్టోరీ ఇన్ ఎ వే దట్ దే ఫర్గెట్ దట్ దెర్ ఇస్ ఎ కెమెరా ఇన్ ఫ్రంట్ ఆఫ్ యూ సో అది ఎప్పుడు జరుగుతుంది అంటే వన్స్ యూ ఇంటరాక్ట్ విత్ దెమ్ అండ్ యూ బికమ్ వన్ అమాంగ్ దెమ్ సో అది వీ అవర్ టీమ్ లైక్ ట్రావెల్ సో మెనీ టైమ్స్ టు దీస్ విలేజెస్ ఒక 8-9 విలేజెస్ ట్రావెల్ చేసినాము 8 months ఒక రీసెర్చ్ చేయడం జరిగింది అన్నాడు ఒక 8 months ఆఫ్ పీరియడ్ అండ్ దట్ వాజ్ ద పీరియడ్ ఆఫ్ తెలంగాణ ఎజిటేషన్ జరుగుతున్న టైం ఇది 2009లో అండ్ ఎలక్షన్స్ పీరియడ్ ఉండే ఎలక్షన్ పీరియడ్ నుంచి తెలంగాణ ఎజిటేషన్ మూమెంట్ వరకు దిస్ ప్రాసెస్ వాజ్ గోయింగ్ ఫర్ మీ ఇట్ వాస్ వెరీ టఫ్ ఫర్ మీ టు కనెక్ట్ విత్ ద పీపుల్ బికాస్ వాళ్ళు అప్పటికే చాలా లైక్ ఏమంటారంటే హోప్ వెళ్ళిపోయి ఉన్నారు అంటే హోప్లెస్ ఉన్నారన్నట్టు ఇంకా వాళ్ళు కంప్లీట్ వాళ్ళ లైఫ్ ఒక 4 దశాబ్దాల నుంచి వాళ్ళని ఒక ఎలక్షన్ ఎజెండాగా వాడుకొని సో మెనీ గవర్నమెంట్స్ బిఫోర్ తెలంగాణ గవర్నమెంట్ సో మెనీ గవర్నమెంట్స్ హ్యావ్ యూస్ దెమ్ ఫర్ దేర్ ఎలక్షన్ ఎజెండా బట్ నో వన్ వాజ్ సాల్వింగ్ దేర్ ప్రాబ్లమ్ ఆర్ యాక్చువల్ ట్రయింగ్ టు అండర్స్టాండ్ దేర్ ప్రాబ్లమ్ సో అట్లాంటి సిచ్యువేషన్లో మేము వెళ్ళడం జరిగింది సో మాకు ఇన్సల్ టైంలో చాలా ప్రాబ్లం అయింది వాళ్ళతో మాట్లాడడం కానీ వాళ్ళు మమ్మల్ని దగ్గర తీసుకోవడం కానీ చాలా ప్రాబ్లం అయింది తర్వాత లైక్ యూనో వీ కీప్ గోయింగ్ అండ్ దే ఆల్సో అండర్స్టూడ్ లైక్ అరే వీడు ఇన్నిసార్లు వస్తున్నాడు అండ్ వీఆర్ ట్రయింగ్ టు పోర్ట్రే దేర్ లైఫ్ యాజ్ ఇట్ ఈస్ నాట్ మ్యానిపులేట్ దెమ్ ఆర్ నాట్ ట్రయింగ్ టు టేక్ అడ్వాంటేజ్ ఆఫ్ ఇట్ అండ్ ఎట్ దట్ టైమ్ వీఆర్ ఆల్ ఆస్పైరింగ్ ఫిలిం మేకర్స్ ఎంటైర్ క్రూ వాజ్ లైక్ బిగినింగ్ ఇన్ అవర్ కెరియర్ అండ్ వితౌట్ ఎనీ ఫైనాన్షియల్ మోటివ్ వీ ఆర్ డూయింగ్ ఇట్ ఈస్ నౌ ఐఎమ్ మేకింగ్ డాక్యుమెంటరీస్ ఫర్ మై లైవ్లీహుడ్ బట్ ఎట్ దట్ టైమ్ ఇట్ వాజ్ లైక్ అవుట్ ఆఫ్ ప్యాషన్ అండ్ వీ వాంటెడ్ టు బ్రింగ్ ద స్టోరీస్ సో అది వాళ్ళు అర్థం చేసుకోవడం జరిగింది బట్ చాలా కష్టమైంది అంటే లైక్ ఎట్లా అంటే ఎట్ వన్ పాయింట్ ఆఫ్ టైమ్ వీ లెఫ్ట్ ద కెమెరా అండ్ వీ వర్ కంప్లీట్లీ వీ ఈవెన్ ఫర్గాట్ లైక్ అది టేప్ అయిపోయిందా లేదా అది రోల్ అవుతుందా లేదా అనేది కూడా మర్చిపోయి అవర్ కెమెరా పర్సన్ అండ్ అసిస్టెంట్ డైరెక్టర్ అండ్ మీ లైక్ వీ వర్ కంప్లీట్లీ మూవ్డ్ బై దేర్ స్టోరీస్ అండ్ లైక్ అందులో లీనం అయిపోయినాం అన్నట్టు అంటే ద స్టోరీస్ విచ్ వర్ లైక్ వెరీ చాలా బాధాకరమైన స్టోరీస్ వాళ్ళ కథలు అంటే లైక్ వాళ్ళ లైఫ్ స్టైల్ వాళ్ళ జీవితాలు చాలా బాధాకరంగా ఉండేది అన్నట్టు అది అంటే వాళ్ళు చెప్తుంటేనే అసలు మనం చలించిపోవాలి అంటే లైక్ అట్లా ఉండేది సో దట్ ఇట్ వాజ్ అ టఫ్ ఫేజ్ అండ్ ఈవెన్ దాని నుంచి బయటపడడానికే ఐ చూజ్ కల్చరల్ సబ్జెక్ట్ యాజ్ మై నెక్స్ట్ బికాస్ ఐ వాంటెడ్ టు కమ్ అవుట్ ఆఫ్ దట్ అండ్ ట్రై సంథింగ్ డిఫరెంట్ ఫ్లోరోసిస్ రీసెర్చ్ ఎంతకాలం జరిగింది దానికి ఎంతమంది క్రూ పనిచేశారు నల్గొండ ఫ్లోరోసిస్ డాక్యుమెంటరీకి 8 నెలలు రీసెర్చ్ చేయడం జరిగింది 8 months my crew was like a research associate and assistant director and cinematographer and me 4 member and we were backed by our producer so my afghanistan anedi music video adi nen film school one of the project ga cheyadam jarigindannatu so
సో ఫిల్మ్ స్కూల్ ప్రాజెక్ట్లో భాగంగా యాక్చువల్ అవర్ ఐడియా వాజ్ టు లైక్ ఒక మ్యూజిక్ కంపోజర్ కెవిన్ ఎస్ఆర్ అని కైస్ ఎస్ఆర్ కెవిన్ కైస్ ఎస్ఆర్ అని చెప్పి ఒక ఫ్రెండ్ పరిచయం అయ్యాడు అన్నట్టు ఒక మై ఆఫ్ఘనిస్తాన్ ఫ్రెండ్ ఇన్ యుఎస్లో అతను మ్యూజిషియన్ వన్ ఆఫ్ ద టాప్ 10 రబాబ్ అనే ఒక మ్యూజిక్ ఇన్స్ట్రుమెంట్ ఉంటుంది ఆ రబాబ్ ప్లేయర్ అతను రబాబ్ మ్యూజిక్ ఇన్స్ట్రుమెంట్ ప్లేయర్ సో అతనితో పరిచయం అయిన తర్వాత దెన్ వీఆర్ డిస్కసింగ్ ఏదన్నా చేయాలి ఒక మ్యూజిక్ వీడియో చేయాలి అని అనుకుంటున్నప్పుడు సో దెన్ వీ థాట్ కేమ్ అప్ అన్ ఐడియా లైక్ హీ సెడ్ లైక్ హీ వాంటెడ్ లైక్ నోస్టాల్జిక్ కాబూల్ నోస్టాల్జిక్ కాబూల్ అనేది ఆ ఐడియాని ఒక మ్యూజిక్ కంపోజ్ చేశాడు అన్నార్ అన్నార్ అని చెప్పి సో ఆ మ్యూజిక్ కంపోజిషన్కి సో ఈ ఐడియాని ఈ థీమ్ని తీసుకురావాలి అంటే అప్పుడు ఆలోచిస్తుంటే దెన్ వీ లక్కీలీ వీ ఫౌండ్ క్యాన్ ఫిల్మ్ క్యాన్ ఆఫ్ కాబూల్ 1970s 60s to 70s బిఫోర్ రష్యన్ ఇన్వేషన్ బిఫోర్ రష్యన్ ఇన్వేషన్ అండ్ ఈవెన్ బిఫోర్ ద తాలిబాన్ ఆ టైం పీరియడ్లో క్యాప్చర్ చేసిన ఒక ఫిల్మ్ క్యాన్ మాకు దొరికింది అన్నట్టు అంటే అవర్ ప్రొడ్యూసర్ హీ గాట్ త్రో లైక్ గాట్ హోల్డ్ ఆఫ్ దిస్ ఫిల్మ్ క్యాన్ సో దాన్ని రీస్టోర్ చేసి ఆ ఫుటేజ్ని ఈ మ్యూజిక్ కంపోజిషన్కి బ్లెండ్ చేయాలని సో దెన్ వీ థాట్ అబౌట్ ఇట్ సో దెన్ అదిన్ని మేము డైరెక్ట్లీ ప్రాసెస్ చేయకుండా ఏం చేస్తున్నామంటే దాన్ని ఒక గ్రీన్ మ్యాట్ మీద ప్రొజెక్ట్ చేసి దాన్ని ఈ లైవ్గా షూట్ చేసిన మ్యూజిక్ ప్లేయర్ది బ్లెండ్ చేసినాం అన్నట్టు అంటే సూపర్ ఇంపోజ్ చేసినాం అన్నట్టు ఇట్ ఈస్ నాట్ ఏ హై బడ్జెట్ ఆర్ సంథింగ్ బట్ ఇట్ గాట్ మీ ఆపర్చునిటీ వర్క్ విత్ కొలాబరేట్ విత్ ద అమెరికన్ సినిమాటోగ్రాఫర్స్ అండ్ ఆల్సో క్రూ ఫ్రమ్ దేర్ ఇన్ ఫ్రమ్ ద స్కాట్స్ డేల్ అండ్ ఇట్ వాజ్ అ వెరీ వండర్ఫుల్ కొలాబరేషన్ వీ వర్క్ లైక్ సో మెనీ డిఫరెంట్ నేషనాలిటీస్ నుంచి వచ్చిన ఫిల్మ్ స్కూల్ స్టూడెంట్స్ హావ్ కొలాబరేటెడ్ ఇన్ దిస్ ప్రాజెక్ట్ ఇట్ వాజ్ అ వండర్ఫుల్ ఎక్స్పీరియన్స్ టు ఎక్స్పెరిమెంట్ విత్ ద లైక్ ఒక 3-4 నిమిషాలు ఒక మ్యూజిక్కి బెస్ట్ కంపోజిషన్కి అతని ఐడియా ఏంటంటే టు బ్రింగ్ ద ఓల్డ్ కాబూల్ ఎట్లా ఉండేది అనేది దాన్ని తీసుకురావడానికి సో వీ ఎక్స్పెరిమెంటెడ్ విత్ ద ఓల్డ్ ఫుటేజ్ అండ్ ద లైవ్ ఫుటేజ్ వీ షార్ట్ ఆఫ్ హిమ్ ద ప్లేయర్ మ్యూజిక్ ప్లేయర్ నెక్స్ట్ క్వశ్చన్ తెలంగాణ టూరిజం గురించి ఇప్పుడు తెలంగాణలో ఉండే వాళ్ళకి తెలుసు తెలంగాణ ఇంత అందంగా ఉంటుంది అని చెప్పి కానీ మీ యాడ్ ఫిలిమ్స్ కానీ మీ టూరిజం యాడ్స్ కానీ డాక్యుమెంటరీ చూస్తే బయట వాళ్ళకి కూడా తెలంగాణ ఇంత బాగుందా ఇంత గ్రీనరీ ఉందా ఇంత వాటర్ ఫాల్స్ ఎన్ని ఉన్నాయా ఇంత నీట్గా ఉందా ఇంత బ్యూటిఫుల్గా చూపించారు మీ డాక్యుమెంటరీస్లో సో మీకు ఆ థాట్ ఎలా వచ్చింది లేదు అంటే ఫస్ట్ మీరు తెలంగాణ టూరిజంది చేసే ముందు మీ థాట్ ఏంటి ఫస్ట్ మీరు షూటింగ్కి వెళ్ళే ముందు మీరు ఎలా చూద్దాం అనుకున్నారు ఎలా చూపెడదాం అనుకున్నారు దాని గురించి సో యాక్చువల్లీ ఇది ఎక్కడి నుంచి వచ్చిందంటే లైక్ నేను లైక్ డ్రెడ్ఫుల్ ఫీ టైం నుంచే తెలంగాణ కల్చర్ మీద ఆర్ట్ ఫామ్స్ మీద లొకేషన్స్ మీద చేయాలనే ఒక ఇంట్రెస్ట్ ఉండేది నాకు బట్ అప్పుడు బికాస్ ఆఫ్ ద ఎజిటేషన్ పాయింట్ ఆ టైం పీరియడ్లో ఎట్లా అంటే ఎక్కడ వెళ్ళినా కూడా అది అంటే ఫస్ట్ ఆఫ్ ఆల్ బిఫోర్ తెలంగాణ ఫామ్ కాకముందు చిన్నప్పటి నుంచి నేను మంచిర్యాలలో పుట్టి పెరిగినా కూడా నా పక్క చుట్టుపక్కల ఉన్న ప్లేసెస్ గురించి కూడా ఎక్కడ నేను చదవలేదు వినలేదు అంటే ఇక్కడ న్యూస్ పేపర్లో రాలేదు టెక్స్ట్ బుక్స్లో లేదు ఈవెన్ ఎక్కడ ప్రమోషనల్ మెటీరియల్స్లో లేదు ఎక్కడ లేదు ఎంతసేపు టెంపుల్స్ ఆఫ్ ఆంధ్రప్రదేశ్ అంటే ఎంతసేపు నాకు శ్రీకాళహస్తి తిరుపతి తప్ప ఎప్పుడు కూడా వెమ్లవాడ కాళేశ్వరం ఈ యాదగిరి గురించి నాకు ఎక్కడ నేను వినలేదు అన్నట్టు అలాగే ప్లేస్ ఇప్పుడు ప్లేస్ అంటే అరకు వ్యాలీ తప్ప నాకు ఎప్పుడు కూడా ఆదిలాబాద్ గురించి కానీ కుంటాల గురించి కానీ లేకుంటే వేరే దగ్గర గురించి ఎప్పుడు నాకు ఎక్కువ అసలు ఇట్ నెవర్ ఫీడెడ్ ఇన్ టు మై మైండ్ ఎట్ ఆల్ సిన్స్ చైల్డ్హుడ్ వెరీ రేర్లీ చిన్నప్పుడు ఏదో ఎక్స్కర్షన్ వెళ్ళాలంటే నేను మంచిర్యాల కాబట్టి కుంటాల తీసుకెళ్ళేవాళ్ళు మా స్కూల్ వాళ్ళు అంతకుమించి వేరే ఎక్స్పోజర్ లేదు అసలు సో ఇదంతా ఒక ఎత్తు అయితే నేను 2011లో నేను ఫిలిం స్కూల్కి వెళ్ళినప్పుడు యుఎస్కి వెళ్ళినప్పుడు ఐ ట్రావెల్ సో మెనీ స్టేట్స్ విత్ ఇన్ యుఎస్ అండ్ ఐ ఇంటరాక్టెడ్ విత్ సో మెనీ లైక్ మా ప్రోగ్రామ్ ఏంటంటే ఇట్స్ ఎ కల్చరల్ ఎక్స్చేంజ్ ప్రోగ్రామ్ ఒక 18 డిఫరెంట్ కంట్రీస్ నుంచి వచ్చిన స్టూడెంట్స్ వి ఆల్ టుగెదర్ హ్యాస్ టు స్పెండ్ 1 ఇయర్ అండ్ షేర్ అవర్ కల్చరల్ ఎక్స్పీరియన్సెస్ అండ్ మా కల్చర్ ఏంటిది మా ల్యాండ్స్కేప్ ఏంటిది మా పీపుల్ ఏంటిది మా ఫుడ్ ఏంటిది అలా అన్ని యాజ్ దట్ ఈస్ ఎ ఆన్గోయింగ్ ప్రాసెస్ అపార్ట్ ఫ్రమ్ లెర్నింగ్ ఫిల్మ్ మేకింగ్ షేరింగ్ కల్చర్ ఈజ్ ఆల్సో ఎ పార్ట్ ఆఫ్ అవర్ కోర్స్ దట్ ఈస్ ఎ మాండేటరీ
ఎట్ దట్ పాయింట్ ఆఫ్ టైం ఏంటంటే వీళ్ళంతా ఇప్పుడు నేను కెన్యా నుంచి మన కోస్టారికా నుంచి టర్కీ నుంచి ఇండోనేషియా నుంచి అది డిఫరెంట్ కంట్రీస్ నుంచి వచ్చిన వాళ్ళంతా ఫ్రెండ్స్ ఉండే వాళ్ళంతా దేస్ టు షేర్ దేర్ రూటెడ్ కల్చర్ అండ్ వాళ్ళ సోవనీర్ తీసుకొచ్చి ఇచ్చేవాళ్ళు ఇట్లా చాలా జరిగింది. అప్పుడు ఐ ఫెల్ట్ వెరీ లైక్ ఎంబారస్డ్ దట్ యూనో నేను షేర్ చేసుకోలేకపోయినా నేను వెన్ ఐ దే ఆస్క్డ్ అబౌట్ మై హోమ్ టౌన్ అండ్ నా స్టేట్ గురించి అడిగినప్పుడు నేను ఎక్కువ చెప్పుకోలేకపోయినా అపార్ట్ ఫ్రమ్ ద ఫార్ డిస్టెన్స్ ప్లేసెస్ విచ్ వేర్ ఇన్ ద ఆంధ్రప్రదేశ్ ఐ కుడెంట్ ఏబుల్ టు షేర్ మై ఓన్ క్రాఫ్ట్స్ కానీ ఇప్పుడు అవి ఎక్కువ పాపులర్ కాలేదు అంటే నాకు కూడా తెలియలేదు అప్పటి వరకు. సో అది ఒకటి ఉండే మైండ్లో. అండ్ ఐ కమ్ అక్రాస్ సో మెనీ ఇంటర్నేషనల్ స్టాండర్డ్ యాడ్ ఫిల్మ్స్ వెన్ ఎవర్ వీ యూస్ టు విజిట్ దీస్ సిటీస్ న్యూయార్క్ కానీ షికాగో కానీ లేదంటే లాస్ ఏంజలస్ ఆర్ ఎనీ అదర్ గ్రాండ్ కెనియన్ బెస్ట్ టూరిస్ట్ ప్లేసెస్ నేను విజిట్ చేశాను డ్యూరింగ్ మై కోర్స్ ఫిల్మ్ మేకింగ్ కోర్స్ టైంలో. ఇవన్నీ చాలా ట్రావెల్ బికాస్ ఆఫ్ ద స్కాలర్షిప్ అండ్ ఎవ్రీథింగ్. సో ఆ ప్రతి ప్లేస్కి వెళ్ళినప్పుడు దే యూస్ టు షో దేర్ లొకేషన్ ఫిల్మ్స్. ఒక ప్రొజెక్షన్ రూమ్ ఉండేది ఆ టూరిస్ట్ డెస్టినేషన్ ప్రమోట్ చేయడానికి. అక్కడి స్టోరీస్ని వాళ్ళు మ్యూజియం లాగా ఉండి అక్కడ ఫిలిమ్స్ చూపించేవాళ్ళు. సో దట్ దోస్ ఫిలిమ్స్ వేర్ లైక్ కంప్లీట్లీ హై స్టాండర్డ్. లైక్ ఒక బీబీసీ డాక్యుమెంటరీస్లో నేషనల్ జియోగ్రఫిక్ ఛానల్లో చూసినప్పుడు లొకేషన్స్ని ఎట్లా చూపించు ఇవన్నీ నా కాన్షియస్లోకి వెళ్ళిపోయినాను అంటే నా సబ్ కాన్షియస్ మైండ్ ఫీడ్ అయిపోయినాయి. దిస్ ద ఫ్రేమింగ్ అండ్ ఈవెన్ ద వే ఆఫ్ షోయింగ్ దేర్ లొకేషన్స్ ఇప్పుడు మనం చూస్తున్నాము. ఇక్కడ ఇప్పుడు నేను ఏరియల్గా చూపించిన తెలంగాణ చూపిస్తే పీపుల్ వేర్ వీఆర్ అమేజ్ టు సీ అవర్ ఓన్ ప్లేస్. ఎట్ దట్ టైమ్ ఆ గ్రాండ్ కెనియన్ షార్ట్స్ అవన్నీ వాళ్ళు హెలికాప్టర్ షార్ట్స్ తీసేవాళ్ళు అన్నట్టు. సో అట్ టు షో దట్ గ్రేట్నెస్ అండ్ ద గ్రేట్ గ్రాండియర్ ఆఫ్ దీస్ ప్లేసెస్ వీ హ్యాడ్ టు గో త్రూ దట్ ఫార్మెట్. వీ హ్యాడ్ టు చూస్ దట్ ఫార్మెట్. అది నేను అక్కడ నేర్చుకున్నాను అన్నట్టు. సో అదంతా అయిన తర్వాత నేను 2014లో నేను ఇండియాకి వచ్చిన తర్వాత ద మూమెంట్ ఐ కేమ్ బ్యాక్ ఫ్రమ్ యూఎస్ ఎగ్జాక్ట్లీ తెలంగాణ ఫామ్ అయింది అన్నట్టు. మే లాస్ట్ వీక్లో నేను ఇండియాకి వచ్చిన జూన్ సెకండ్ తెలంగాణ ఫార్మేషన్ డే అండ్ ఐ గాట్ అన్ అపార్చునిటీ టు ఇంటరాక్ట్ విత్ ద మీట్ ద టూరిజం అఫీషియల్స్ హైయర్ అఫీషియల్స్. సో దెన్ ఐ గాట్ అన్ అపార్చునిటీ టు ఎక్స్ప్లోర్ తెలంగాణ మేక్ ఎ డాక్యుమెంటరీ ఫిల్మ్స్. సో దెన్ ఐ డిసైడెడ్ లైక్ యూనో ఇప్పుడు దిస్ ఈజ్ అవర్ టైమ్ టు యూజ్ యాజ్ అ ఫిల్మ్ మేకర్ నాకున్న టూల్స్ ఏమేమి ఉన్నాయి దాన్ని యూజ్ చేయాలి. సో దెన్ వీ థాట్ ఆఫ్ యూజింగ్ డ్రోన్స్. అంటే ఇప్పుడు డ్రోన్స్ వచ్చినాయి. ఇఫ్ డ్రోన్స్ లేకుంటే హెలికాప్టర్ యూజ్ చేస్తున్నామో. ఇఫ్ ఐ హ్యాడ్ ఏ బడ్జెట్ ఐ వుడ్ యూజ్ హెలికాప్టర్ టు ఎక్స్ప్లోర్ ది ఆదిలాబాద్ ఫారెస్ట్ ఆర్ నల్లమల ఆర్ ఏటూర్ నాగారం ఆల్ దీస్ వండర్ఫుల్ లొకేషన్స్. అంటే డ్రోన్స్ తోని హెల్ప్ ఏంటి అంటే మనం వెళ్ళని ప్లేస్ కి కూడా డ్రోన్ వెళ్తుంది. మనం ఇక్కడ నుంచి ఆపరేట్ చేస్తే డ్రోన్ వెళ్తుంది. డ్రోన్ అంటే లైక్ ఐ సీ డ్రోన్ యాజ్ జస్ట్ వన్ స్మాల్ టూల్. స్మాల్ టూల్ ఆర్ బిగ్ టూల్ ఇట్స్ వన్ ఆఫ్ ద టూల్స్ ఇన్ అ ఫిల్మ్ మేకింగ్. మన డ్రోన్తోనే మొత్తం ఫిల్మ్స్ అని తీయలేము. ప్రతిసారి డ్రోన్తోనే కంప్లీట్లీ వీ ఓంట్. ఇట్స్ వన్ ఆఫ్ ద టూల్ వేర్ ఇట్ ఈస్ రిక్వైర్డ్ వీ యూస్ ఇన్ దట్ పర్టికులర్ వే. ఇప్పుడు ఒక మూవీ ఉందంటే మూవీలో వెరీ రేర్లీ వీ యూస్ డ్రోన్ షాట్స్ టు ఎస్టాబ్లిష్ దట్ లొకేషన్ ఆర్ టు కన్వే దట్ పర్టికులర్ థింగ్. అట్లనే ఐ సీ వెన్ వీఆర్ మేకింగ్ టూరిజం ఫిలిమ్స్ ఐ గాట్ అన్ అడ్వాంటేజ్ టూరిజం ఫిలిమ్స్ కాబట్టి వే ఐ కెన్ ఎక్స్టెన్సివ్లీ యూస్ డ్రోన్ సినిమాటోగ్రఫీ బికాస్ అండ్ దట్ టు ఈ ఏ ఇప్పుడు ఏవైతే తెలంగాణ లొకేషన్స్ ఉన్నాయో చాలామందికి తెలియదు. చాలామందికి ఒక డిఫరెంట్ పర్సెప్షన్ ఉంది అన్నట్టు తెలంగాణ లొకేషన్స్ మీద మన వాళ్ళకైనా కానీ బయట వాళ్ళకైనా కానీ. అరే ఏమున్నది తెలంగాణ ఇక్కడ వెళ్ళండి లొకేషన్ మనం చూడ్డానికి వెళ్దాము అంటే పక్క ఉంది బాగుంది అనే ఒక పర్సెప్షన్. అంటే ఊటీకి వెళ్ళాలి లేకుంటే సిమ్లాకి వెళ్ళాలి లేకుంటే అరకు వ్యాలీకి వెళ్ళాలి అట్లా ఒక పర్సెప్షన్ ఉంది అన్నట్టు. వై బికాస్ దే ఆర్ నాట్ ఎక్స్పోజ్ టు ద అదర్ యాంగిల్ ఆఫ్ ది సేమ్ లొకేషన్స్. సో మనకు ఒక డిఫరెంట్ ఆస్పెక్ట్ ఆఫ్ అవర్ ఓన్ లైఫ్ తెలిస్తే మనమే చాలా ఇంట్రెస్టింగ్ అనిపిస్తుంది. మనలో ఉన్న ఒక డిఫరెంట్ ఆస్పెక్ట్ ఉంది అనేది మనకు తెలిస్తే అప్పుడు వీ షో క్యూరియాసిటీ. అన్లెస్ వీ డోంట్ నో అబౌట్ ఇట్ వీ టెన్ టు లుక్ ఫర్ అదర్ థింగ్స్ ఇన్ ద సిమిలర్ వే. ద సేమ్ సైకాలజీ ఐ యూస్డ్ హియర్ ఏంటంటే మన తెలంగాణ గురించి తెలుసు తెలియదని కాదు ఇన్ వన్ పర్స్పెక్టివ్ ఒక పర్స్పెక్టివ్లో చూస్తూ ఉన్నాం అన్నట్టు. లైక్ రెగ్యులర్గా వెమ్లవాడ వెళ్తున్నాము రెగ్యులర్ కుంటాలు వెళ్తున్నాము ఒక ఒక యాంగిల్ ఆఫ్ పర్స్పెక్టివ్ నుంచి చూస్తున్నాము. అది బికాస్ ఆఫ్ ద టెక్నాలజీ డ్రోన్ వల్ల. సో ఇఫ్ ఐ కెన్ షో అదర్ యాంగిల్
చాలామంది క్వశ్చన్ చేసేది ఏంటంటే డ్రోన్తో చూపిస్తే జనాలు అంత హైట్ నుంచి చూడగలుగుతారని. ఇట్స్ నాట్ అబౌట్ దట్, ఇట్స్ అబౌట్ ప్రమోటింగ్ దట్ లొకేషన్, క్రియేటింగ్ క్యూరియాసిటీ అండ్ క్రియేటింగ్ ఎన్ అఫెక్షన్, క్రియేటింగ్ ఎన్ అట్రాక్షన్ టువార్డ్స్ దట్ లొకేషన్. వీఆర్ యూజింగ్ దిస్ టూల్. ఇప్పుడు టూరిజం ఫిలిం చేసినంత మాత్రాన జనాలు అంటే అట్లనే కాదు. టూరిజం ఫిలిమ్స్ ఈజ్ వన్ వే ఆఫ్ ప్రమోటింగ్, వన్ వే ఆఫ్ అట్రాక్టింగ్ ద ఆడియన్స్ టు క్రియేట్ అన్ అవేర్నెస్ అబౌట్ దట్ పర్టికులర్ లొకేషన్. ఇదంతా చూపించడం వల్ల, అక్కడికి వెళ్ళడం వల్ల దే కమ్ టు నో విచ్ ఐ హావ్ షోన్ ఇన్ ద ఫిలిం. నేను టూరిజంలో చూపించని కూడా ఆస్పెక్ట్స్ కూడా వాళ్ళు కమ్ అక్రాస్ అవుతారేమో. దే మైట్ మీట్ అ న్యూ పీపుల్, ట్రైబల్ కల్చర్ అండ్ క్రాఫ్ట్స్ అన్నిటి గురించి వాళ్ళు తెలుసుకోగలుగుతారు. బట్ ఇట్ అట్రాక్టెడ్ దెమ్ టు గో దేర్. సో ఆ దీనికోసం ఈ డ్రోన్ టెక్నాలజీని యూజ్ చేసి తెలంగాణని ఒక కొత్త పర్స్పెక్టివ్లో చూపించాలి. సో దట్ ఇట్ గివ్స్ ఎ గుడ్ ఇంప్రెషన్, మనకున్న పాత ఇంప్రెషన్ నుంచి బయటపడి, బయట వాళ్ళే కాదు మన దగ్గర కూడా ఇట్లాంటివి ఉన్నాయని చూపించడానికి దిస్ ఈజ్ అన్ అడ్వాంటేజ్, దిస్ ఇస్ అన్ అపర్చునిటీ ఫర్ మీ ఈ డ్రోన్ వాడడం. అంతే తప్పించి డ్రోన్తోనే కంప్లీట్లీ వీ మేక్ మూవీస్ ఆర్ డ్రోన్తోనే కంప్లీట్ ఎవ్రీ టైమ్ వీ యూస్ డ్రోన్ అంటే నో. సమ్టైమ్స్ వీ యూస్ అదర్ ట్రీట్మెంట్, డిఫరెంట్ స్టైల్ ఆఫ్ ట్రీట్మెంట్. సో దట్స్ హౌ ఐ సీ లైక్ డ్రోన్ ఈజ్ అ వండర్ఫుల్ టూల్ నౌడేస్. యాజ్ యూ సెడ్ లైక్ ఎక్కడో మనం వెళ్ళలేని ప్లేసెస్ కూడా వెళ్ళి షూట్ చేయడానికి వీలవుతుంది. ఇది ఏంటంటే నేను నా కొలాబరేటర్ లైక్ లాంగ్ టర్మ్ కొలాబరేటర్ వినయ్ మహంకాలి మై బెస్ట్ ఫ్రెండ్. సో మేము ఆ టైంలో లైక్ ఫస్ట్ హైదరాబాద్ మీద షూట్ చేసినాం అన్నట్టు. హైదరాబాద్ షూట్ చేసినప్పుడు రెంట్ తీసుకొచ్చుకొని చేసుకున్నాం మేము డ్రోన్. సో అప్పుడు మాకు చాలా బాగా అనిపించింది, అరే దిస్ ఈజ్ లైక్ ద టైమ్, ఎగ్జాక్ట్ రైట్ టైం దాన్ని ఎక్స్ప్లోర్ చేయాలని. సో దెన్ వీ థాట్ లైక్ యూనో లైక్ హీ ఈజ్ ద మెయిన్ పర్సన్ లైక్ బిహైండ్ ఆల్ ద ఏరియల్ సినిమాటోగ్రఫీ. థో ఇట్ వాజ్ మై ఐడియా అండ్ ఎవ్రీథింగ్, బట్ ఇట్ వాజ్ హీస్ ఎఫర్ట్ అండ్ హీస్ ప్రాక్టీస్ ఇట్ హీస్ క్రాఫ్ట్ ఇన్ టు దిస్ డ్రోన్ సినిమాటోగ్రఫీ ఆర్ బిహైండ్ ఆల్ మై మోస్ట్ ఆఫ్ మై సినిమా టూరిజం ఫిలిమ్స్. సో దట్స్ హౌ ఇట్ వాల్ లైక్ వీ డిస్కస్ అండ్ వీ కీప్ డిస్కస్ అండ్ వీ సీ వేరియస్ టూరిజం ఫిలిమ్స్ ఫ్రమ్ డిఫరెంట్ కంట్రీస్ హౌ దే ఆర్ ఎవాల్వింగ్. మనం ఇప్పుడు చూస్తున్నాం, వాళ్ళు ఎప్పుడో చాలా రోజుల కిందనే ఎక్స్ప్లోర్ చేసారు అన్నట్టు. సో దట్స్ ద థింగ్. సో ఐఎమ్ సత్యభామ వచ్చి నా థర్డ్ డాక్యుమెంటరీ, కంప్లీట్లీ డిఫరెంట్ కాంట్రాస్ట్ ఫ్రమ్ మై ఎర్లియర్ డాక్యుమెంటరీ, ఎర్లియర్ టూ డాక్యుమెంటరీస్. సో కూచిపూడి మీద డాక్యుమెంటరీ తీద్దామని చెప్పి నేను స్టార్ట్ చేయడం జరిగింది ఈ ప్రాజెక్టు. సో బట్ డ్యూరింగ్ ద రీసెర్చ్ టైంలో కూచిపూడి అనేది ఈజ్ అ వెరీ ఎక్స్టెన్సివ్ లైక్ ఎ బిగ్ సబ్జెక్టు. దాంట్లో ఎక్స్ప్లోర్ చేయాలంటే ఐ డిసైడెడ్ టు గో త్రో విత్ అ క్యారెక్టర్ డ్రివన్ డాక్యుమెంటరీస్, వన్ బై వన్ ఒక బయోగ్రఫికల్ డాక్యుమెంటరీస్ తీద్దామని చెప్పి. సో దెన్ ఐ కమ్ అక్రాస్, ఐ ఫార్చునేట్లీ మెట్ వేదాంతం సత్యనారాయణ శర్మ గారు. ఈజ్ అన్ అమేజింగ్ పర్సన్, లైక్ యూనో ఒక బిగ్ నాలెడ్జ్ బ్యాంక్ అన్నట్టు. అంటే లైక్ సో మచ్ హీ హాస్ అచీవ్డ్ ఇన్ హిస్ లైఫ్ అండ్ సో మచ్ హీ హాస్ సీన్, స్టిల్ హీస్ హంబుల్నెస్ అండ్ హీస్ డౌన్ టు ఎర్త్ నేచర్, అది ఐ లెర్న్డ్ సో మెనీ థింగ్స్ ఫ్రమ్ హిమ్ డ్యూరింగ్ దట్ పాయింట్ ఆఫ్ టైమ్, ఆ పీరియడ్లో అతనితో వర్క్ చేసినప్పుడు. అండ్ అతని బయోగ్రఫీ లైక్ ఇట్ నాకు ఆ డాక్యుమెంట్ అంటే లైక్ అతని లైఫ్ని డాక్యుమెంట్ చేసే అవకాశము నాకు అప్పుడు రావడం అది ఒక అదృష్టం అది నాకు. లైక్ ఇట్ వాజ్ లైక్ ఎ గ్రేట్ టైమ్ ఎట్ దట్ పాయింట్ ఆఫ్ టైమ్. సో ఆయన జీవితం నుంచి కూచిపూడి గ్రామము, కూచిపూడి నాట్యము, సత్యభామ అనే ఒక అద్భుతమైన క్యారెక్టర్, ఇన్ ద భామ కలాపంలో ఉన్న సత్యభామ అనే ఒక పాత్ర గురించి ఆయన మోర్ దెన్ 10,000 times హీ హాస్ పోర్ట్రేట్ దట్ పర్టికులర్ రోల్ ఇన్ హిస్ ఎంటైర్ లైఫ్. ఇన్ హిస్ లైక్ 50 to 60 years ఆఫ్ హిస్ కెరియర్ హీ హాస్ పోర్ట్రేట్ అరౌండ్ 10,000 times ద వన్ క్యారెక్టర్ సత్యభామ అనే ఒక రోల్. సో అది ఆ డాక్యుమెంటరీ అనేది ఒక మంచి ఎక్స్పీరియన్స్ నాకు, లైక్ టు నో అబౌట్ ద విలేజ్ అండ్ ఒక ఆర్ట్ ఫామ్ సమ్ 1000s of years నుంచి ఎట్లా ఎవాల్వ్ అయింది, అక్కడ ఒక అగ్రహారం నుంచి ఇప్పుడు వరల్డ్ స్టేజ్కి వెళ్ళింది. ఇప్పుడు నో ఇన్ ఎ వరల్డ్ ప్లాట్ఫామ్, ఈవెన్ ఇన్ సో మెనీ కంట్రీస్ దిస్ ఆర్ట్ ఫామ్ కూచిపూడి ఈజ్ మోర్ పాపులర్ అమాంగ్ ఇండియన్స్ అండ్ పర్టికులర్లీ సౌత్ ఇండియన్స్. సో అట్లా అతని లైఫ్ని డాక్యుమెంట్ చేయడం ఒక గొప్ప అదృష్టంగా భావిస్తాను. వాళ్ళక్క డాక్యుమెంటరీ షూటింగ్ చేస్తున్న టైంలో కూచిపూడి విలేజ్లో షూట్ చేయడం జరిగింది కొంచెం పాటు. సో ఆ టైంలో అగ్రహారం అంటే ఆ స్టేజ్, కూచిపూడి స్టేజ్ అనేది ఏదైతే రంగస్థలం ఉందో అది వెరీ ఫేమస్ అన్నట్టు. అంటే లైక్ సో మెనీ ఇయర్స్ నుంచి గొప్ప గొప్ప నాట్య కళాకారులు అందరూ దాని మీద రంగస్థ లైక్
ఆరంగేట్రం చేస్తే చాలా అదృశ్యంగా ఫీల్ అవుతారు అన్నట్టు. అట్లాంటి ఒక చాలా హిస్టారిక్ సిగ్నిఫికెన్స్ ఉన్న విలేజ్ అండ్ టెంపుల్ అండ్ దట్ వెన్యూ, సో అక్కడ షూట్ చేయాలని మేము డిసైడ్ చేసినాము. చేసిన తర్వాత ఇట్ వాజ్ అవర్ ఐడియా, లైక్ ఏంటంటే ఆ మూన్ లైట్ని మూన్ లైట్ అట్మాస్ఫియర్ని క్రియేట్ చేయాలనేది దట్ వాజ్ అవర్ ఐడియా. వీ డిస్కస్ ఐ డిస్కస్ విత్ మై డిఓపి. అండ్ ఎందుకంటే జనరల్లీ ఎర్లియర్ టైంలో, ఆన్షియంట్ టైంలో ఇట్లనే బయట చేసేవాళ్ళు. అప్పుడు సన్ ఫుల్ మూన్ టైంలో వీళ్ళు నాట్య ప్రదర్శనలు చేసేవాళ్ళు చాలామంది వచ్చి చూసినప్పుడు. సో ఎట్ దట్ టైమ్ ఆ మూడ్ని క్రియేట్ చేయడం కోసం వీ యూజ్డ్ మోర్ మూన్ లైట్, ఆ మూడ్ని క్రియేట్ చేయడం జరిగింది అన్నట్టు. ఆ నటరాజు మధ్యలో ఉండడము అదంతా. డాక్యుమెంటరీ ఫిలిం మేకింగ్కి మెయిన్ స్ట్రీమ్ ఫిలిం మేకింగ్కి మేజర్ డిఫరెన్సెస్ ఏంటి మీరు అబ్జర్వ్ చేసారు? డాక్యుమెంటరీ ఫిలిం మేకింగ్ అండ్ ఫిక్షన్, నరేటివ్ ఫిక్షన్ ఫిలిం మేకింగ్కి డిఫరెన్స్ ఏంటంటే, డాక్యుమెంటరీ ఫిలిం మేకింగ్కి ఒక స్టోరీ ఉంటుంది, ఫిక్షన్కి ఒక స్టోరీ ఉంటుంది. ఫిక్షన్కి ఏంటంటే ఆ రైటర్ అతని లైఫ్ నుంచి కల్పితంగా కావచ్చు, అతని బేస్డ్ ఆన్ ట్రూ ఈవెంట్స్ కావచ్చు, బేస్డ్ ఆన్ అన్ ఇన్స్పైరింగ్ ఐడియా కావచ్చు. హీ రైట్స్ ఇట్, హీ క్రియేట్స్ ద క్యారెక్టర్స్ అండ్ ఈ అండ్ ద డైరెక్టర్ ఎంప్లాయీస్ ద యాక్టర్స్, ఏ ట్రైన్డ్ యాక్టర్స్ ఆర్ ఏ రియల్ ఆఫ్ పీపుల్ టు పర్ఫామ్ దట్ పర్టికులర్ సీన్స్ అండ్ ఎవ్రీథింగ్ అండ్ యూజింగ్ ద అండ్ ద స్కేల్ కూడా పెద్దగా ఉండొచ్చు. అండ్ ఈవెన్ డాక్యుమెంటరీస్ కూడా దేర్ ఈస్ అ బిగ్ స్కేల్ డాక్యుమెంటరీస్ ఆర్ దేర్, లైక్ బరాకా డాక్యుమెంటరీ కావచ్చు, సంసారా కావచ్చు. దేర్ ఆర్ హ్యూజ్ డాక్యుమెంటరీస్ ఆర్ దే స్పెండ్ హ్యూజ్ అమౌంట్ ఆఫ్ మనీ అండ్ ప్రొడక్షన్ వాల్యూస్. సో ఇట్స్ నాట్ అబౌట్ ద మనీ, ఇట్స్ అబౌట్ ద అప్రోచ్. వెరాజ్ ఇన్ డాక్యుమెంటరీ ఫిలిం మేకింగ్ ఒక ఇన్సిడెంట్ని అక్కడ కూడా ఒక స్టోరీ లాగా అనుకుంటాం, ఒక క్యారెక్టర్స్ కానీ లేకుంటే ఆ ఇష్యూ విల్ బికమ్ ఏ క్యారెక్టర్ సమ్టైమ్స్, ఆర్ ద క్యారెక్టర్ బికమ్స్ మెయిన్ ప్రొటగనిస్ట్ ద రియల్ లైఫ్ పీపుల్. ఇక్కడ ఏంటంటే దేర్ ఆర్ టూ అప్రోచెస్ వెన్ ఇన్ ద రియల్ అబ్జర్వేషనల్ డాక్యుమెంటరీ వేర్ వీ ఫాలో ద రియల్ లైఫ్ పీపుల్ ఫర్ క్వైట్ ఎ నెంబర్ ఆఫ్ లైక్ సో మచ్ టైమ్, లైక్ ఇట్ కుడ్ బి ఫ్యూ డేస్, ఇట్ కుడ్ బి ఫ్యూ మంత్స్, ఆర్ కుడ్ బి ఫ్యూ ఇయర్స్. దేర్ ఆర్ సమ్ డాక్యుమెంటరీ ఫిలిం మేకర్స్ ఫాలోడ్ ద రియల్ లైఫ్ క్యారెక్టర్స్ ఫర్ క్వైట్ ఎ నెంబర్ ఆఫ్ ఇయర్స్, లైక్ ఒక వాళ్ళు ఇవాల్వ్ అవుతూ ఉంటే ఎట్లా అది అన్ఫోల్డ్ అవుతూ ఉంటుంది వాళ్ళ లైఫ్, అది వాళ్ళు డాక్యుమెంట్ చేస్తూ చేస్తూ దెన్ ద ఎడిటింగ్ టేబుల్ మీద ఒక స్టోరీ స్ట్రక్చర్కి వస్తాయి అన్నట్టు, వితౌట్ మ్యానిపులేటింగ్ ద రియాలిటీ. బట్ ఈ వేరాజ్ ఇన్ ద ఫిక్షన్ ద సిమిలర్ వే రైటర్ ఎవరైతే అతను అనుకున్న స్టోరీని రాసుకున్నాడో దాంట్లో కొంచెం కల్పితం కూడా కావచ్చు, ఆర్ రియల్ లైఫ్ ఇన్సిడెంట్ కూడా కావచ్చు. ఇక్కడ యూజింగ్ మోర్ స్టేజ్డ్ వే, హీ స్టేజెస్ ఎవ్రీథింగ్ ఇన్ ఏ పర్టికులర్ టైం బౌండ్లో వీళ్ళు చేస్తారు కాబట్టి అది వెళ్తుంది. బట్ ఏంటంటే మనకున్న పర్సెప్షన్ ఏంటంటే డాక్యుమెంటరీ అంటే సోషల్ మెసేజ్ అని, లేకుంటే డాక్యుమెంటరీ అంటే న్యూస్ రీల్ అని, డాక్యుమెంటరీస్ అంటే ఓన్లీ బోరింగ్ కంటెంట్, లేకుంటే డాక్యుమెంటరీ అంటే ఫర్ అదర్ ఓన్లీ ఫ్యూ పర్పస్ అని, అది అదొక పర్సెప్షన్ ఉంది. బట్ ఇట్స్ రాంగ్. యాక్చువల్లీ దెర్ ఆర్ డాక్యుమెంటరీస్ విచ్ ఆర్ లైక్ మోర్ ఎంగేజింగ్ దాన్ ద ఫిక్షన్. చూస్తే అసలు అది సినిమానా అనుకుంటాం చాలా. ఇది ఎట్లా ఉంటుందంటే కొన్ని కొన్ని డాక్యుమెంటరీస్ చూస్తే ఇది సినిమా చూసినామా అనే ఫీల్ ఉంటుంది. దేర్ ఆర్ సమ్ మూవీస్ చూస్తే ఇది రియల్ లైఫ్ చూసినామా అనే, ఫిక్షన్ మూవీస్ చూసినప్పుడు, మెయిన్ స్ట్రీమ్ మూవీస్ చూసినప్పుడు ఇది రియల్ లైఫ్ని చూసినామా అనే ఒక ఫీలింగ్ ఉంటుంది. సో దట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ ద ఫిలిం మేకర్. సో ఆ ఫిలిం మేకర్ యూజింగ్ ఆఫ్ టూల్స్, అంతకుమించి ఐ డోంట్ సీ ఎ బిగ్ డిఫరెన్స్. ఇట్స్ ద అప్రోచ్ ఈజ్ డిఫరెంట్ టు ఏ పర్టికులర్ సబ్జెక్ట్. ద స్కేల్ వేరీస్ సమ్టైమ్స్ డాక్యుమెంటరీస్కి, అంటే మనకిక్కడ ఎక్కువ ఎక్స్పోజరు ఎక్కువ ఆదరణ లేక, బికాజ్ వీఆర్ ట్రీటింగ్ డాక్యుమెంటరీస్ యాజ్ లైక్ టు దట్ ఎక్స్టెంట్ సెకండరీ. బట్ ఇన్ సమ్ కంట్రీస్ డాక్యుమెంటరీస్ ఈజ్ అ మెయిన్ స్ట్రీమ్ మోర్ దాన్ ఎ ఫిక్షన్. దే లైక్ టు సీ డాక్యుమెంటరీస్. ఫర్ దెమ్ డాక్యుమెంటరీస్ ఇన్ దిస్ లెవెల్ అండ్ ద ఫిక్షన్ ఈజ్ అన్ అదర్ లెవెల్, సెకండరీ లెవెల్. బట్ ఇన్ సమ్ కల్చర్స్ అండ్ సమ్ కంట్రీస్ ఇట్ ఈస్ డిఫరెంట్ బికాస్ ఆఫ్ ద పాపులారిటీ అండ్ బికాస్ ఆఫ్ అవర్ హ్యాబిట్స్ అండ్ మనం ఎట్లా దానికి ఉండాలి. అంటే మనకు డాక్యుమెంటరీ కల్చర్ అనేది ఇక్కడ ఎక్కువ లేదు చాలా రోజుల నుంచి, ఉన్నా కూడా అది చాలా తక్కువ స్టేజ్లో, అంటే తక్కువ ఆదరణ నూచుకోవడం అట్లా ఉండొచ్చు, లేదంటే మంచి డాక్యుమెంటరీ రాకపోయి ఉండొచ్చు. వేరియస్ రీజన్స్ ఇట్ కుడ్ బి. ప్రజెంట్ సిచ్యువేషన్స్ ఎలా అయిపోయినాయంటే ఒక కమర్షియల్ కంటెంట్, న్యూస్ ఛానల్స్ కూడా బ్యాక్గ్రౌండ్ మ్యూజిక్స్, ఒక హై బీజిఎంస్, లేదంటే ఒక కమర్షియాలిటీ, ఒక మాస్ మసాలా, ఒక ఈ కంటెంట్స్ ఎక్కువైపోతున్నాయి. డాక్యుమెంటరీస్ అనేటివి ఒక వెరీ సెకండరీ లెవెల్, లేదంటే ఒక
ఒక రా కంటెంట్ లాగా అయిపోయింది. కానీ ఒక హాలీవుడ్ ఫిల్మ్ మేకర్ తీసుకుంటే మార్టిన్ స్కార్సీ లేకపోతే స్టీవెన్ స్పీల్బర్గ్ వాళ్ళు ఇప్పుడు కూడా డాక్యుమెంటరీ చేస్తారు, ఒకప్పుడు కూడా డాక్యుమెంటరీ చేస్తారు. వాళ్ళు మెయిన్ స్ట్రీమ్ ఫిల్మ్ మేకింగ్కి వెళ్ళా గానీ బ్యాక్గ్రౌండ్స్ లో వాళ్ళు డాక్యుమెంటరీస్ చేస్తూ ఉంటారు. అలాంటి డైరెక్టర్స్ కానీ అలాంటి ఫిల్మ్ మేకర్స్ కానీ లేకపోతే అలాంటి ఆడియన్స్ కానీ మనకి ఇక్కడ ఎందుకు తక్కువ అయ్యారు, లేకపోతే ఇక్కడ కూడా స్టార్ట్ అవుతుందా ఈ జనరేషన్ నుంచి మీ పాయింట్ ఆఫ్ వ్యూ? అంటే పేషెన్స్ అనేది అంటే లైక్ అటెన్షన్ స్పాన్ బేసిక్లీ మన దగ్గర. ఇది ఏంటంటే మూవీస్ ఆడియన్స్ ఎట్లా ఉంటుందంటే అక్కడి పర్టికులర్ సొసైటీ, సోషల్ ఎకనామిక్ కండిషన్స్, వాడి డే టు డే లైఫ్ స్టైల్ని బట్టి ఉంటుంది. సి మనం ఫర్ మై ఫిల్మ్ మేకర్ ఫిల్మ్స్ ఆర్ ఎవ్రీథింగ్, మనకు మూవీ సినిమానే ప్రపంచం. బట్ వేర్ యాజ్ ఫర్ అన్ ఆడియన్స్ ఇట్ ఈస్ జస్ట్ వన్ స్మాల్ ఇంటిగ్రల్ పార్ట్ ఆఫ్ హిస్ లైఫ్, మొత్తం 24 గంటలు వారం రోజులు సినిమా గురించి ఆలోచించాడు. వానికి సర్వైవల్ ఉంటుంది, జాబ్ చేసుకోవాలి, ఫ్యామిలీని పోషించాలి, ఫ్యామిలీతో టైం స్పెండ్ చేయాలి. దేర్ ఆర్ వేరియస్ మోడ్స్ ఆఫ్ ఎంటర్టైన్మెంట్, వేరియస్ మోడ్స్ లైక్ అమ్యూజ్మెంట్ పార్క్కి వెళ్తాడు, కొంతమంది మెడిటేషన్ చేస్తారు, కొంతమంది బుక్స్ చదువుతారు, కొంతమంది మ్యూజికల్ కాన్సర్ట్స్కి వెళ్తారు, పోయిట్రీ రీడింగ్స్కి వెళ్తారు. సో దే లైక్ ఫర్ ఎ హ్యూమన్ బీయింగ్ దెర్ ఆర్ వేరియస్ ఉంది ఇన్ సమ్ కల్చర్స్ ఆర్ ఇన్ సమ్ కంట్రీస్ మూవీ ఈజ్ అ మేజర్ ఫార్మ్ ఆఫ్ ఎంటర్టైన్మెంట్. వాళ్ళకి ఎంటర్టైన్మెంట్ కావచ్చు, వాళ్ళకి ఎంగేజ్ అవ్వడానికి, అంటే లైక్ డే టు డే లైఫ్ నుంచి చూడడానికి. సో ఇన్ సమ్ కంట్రీస్ ఆర్ సమ్ ప్లేసెస్ వాళ్ళకి ఎట్లా ఉంటుంది అంటే డే టు డే లైఫ్ నుంచి రిలాక్సేషన్ కోసం దే లైక్ టు సీ ద మూవీస్ టు గెట్ అవుట్ ఫ్రమ్ ద డే టు డే ముండేన్ ఆఫ్ రొటీన్ లైఫ్ నుంచి బయటపడడానికి. ఆ వీకెండ్ సాటర్డే సండే వచ్చిందంటే దే వాంట్ టు గో టు ఏ మూవీ అండ్ చూడాలనుకుంటారు. ఇన్ దర్ సమ్ కంట్రీస్ దే వాంట్ టు ఛాలెంజ్ దేర్ ఇంటెలెక్ట్, సో ఫర్ దెమ్ దే హ్యావ్ దట్ కైండ్ ఆఫ్ పీస్ ఆఫ్ మైండ్ ఉంది వాళ్ళకి. కొన్ని కంట్రీస్లో ఇక్కడ మనకి ఏంటంటే సో మెనీ డిస్ట్రాక్షన్స్ ఉంటాయి. ఇప్పుడు మనము ఇక్కడ నుంచి ఒక ఆఫీస్కి వెళ్ళాలి అంటే కార్లో కూడా ప్రశాంతంగా ఒక 2 నిమిషాలు ప్రశాంతంగా ఒక సబ్జెక్ట్ మీద ఆలోచించలేము. అది ఒక ఆలోచన ఉండదు, స్థిరంగా ఒక ఆలోచన ఉండదు, ఎందుకంటే ట్రాఫిక్ ఉంటుంది, పొల్యూషన్, సౌండ్ పొల్యూషన్ ఉంటుంది అండ్ వేరియస్ డిస్ట్రాక్షన్స్ అండ్ బికాస్ ఆఫ్ నౌ డేస్ ఇప్పుడున్న సోషల్ మీడియా అండ్ మొబైల్స్ ఇవన్నిటి వల్ల ఎట్లా అంటే మనం ఒక్క నిమిషం కూడా ఒక దాని మీద ప్రాపర్ అటెన్షన్ పెట్టలేము, ఫుల్ ఫోకస్, ఫుల్ 100% ఫోకస్ పెట్టలేము అన్నట్టు. అంటే బికాస్ ఆఫ్ ద సో మచ్ ఇన్ఫర్మేషన్ ఈస్ బీయింగ్ లోడెడ్ ఇన్ అవర్ డే టు డే లైఫ్. బట్ ఇన్ సమ్ కంట్రీస్ లైక్ ఇఫ్ యూ సీ ఇన్ స్కాండినేవియన్ కంట్రీస్ ఇఫ్ యూ అబ్జర్వ్ దేర్ లైఫ్ స్టైల్ ఈస్ టోటలీ డిఫరెంట్. ఇఫ్ యూ గో టు సౌత్ కొరియా దేర్ లైఫ్ స్టైల్ ఈస్ టోటలీ డిఫరెంట్, దేర్ కల్చర్ ఈస్ డిఫరెంట్, వాని డే టు డే లైఫ్ యాక్టివిటీస్, వాని పేసింగ్ పేస్ ఆఫ్ లైఫ్ ఈస్ డిఫరెంట్ అండ్ అవర్ పేస్ ఆఫ్ లైఫ్ ఈస్ టోటలీ డిఫరెంట్. సో ఆ విధంగా ఆబ్వియస్లీ మన ఆడియన్స్ వుడ్ లైక్ టు ఏంటంటే ఎక్స్పెక్ట్ దట్ కైండ్ ఆఫ్ ఎ పేసింగ్ ఇన్ ద మూవీ ఓన్లీ. మళ్ళీ స్లో పేసింగ్, మన దగ్గర ఎక్కువ షార్ట్ని హోల్డ్ చేయలేము. ఒక చాలా సేపు హోల్డ్ చేస్తే దే ట్రై టు ఇరిటేట్, వాళ్ళకి ఇరిటేషన్ వస్తుంది. ఆర్ దే మీన్ నాట్ ఫర్ ఎవ్రీ వన్ బట్ ఐఎమ్ సేయింగ్ ఫర్ పీపుల్ హూ ఆర్ లైక్ డే టు డే లైఫ్లో వాళ్ళకి ఇట్లాంటివి ఎన్నో సమస్యలు ఎన్నో ఉన్న టైంలో దే లైక్ టు గో మోర్ ఎంగేజింగ్ ఇన్ దట్ వే. సో అట్లా బట్ ఇక్కడ మనం వీ కెనాట్ లైక్ ఏమంటారు జనరలైజ్ చేయలేము ఆడియన్స్ని. వీళ్ళు ఇట్లా ఇంతమంది ఇట్లా ఉంది, వీ కెనాట్ ఈవెన్ కౌంట్, వీ కెనాట్ ఈవెన్ డివైడ్ ఇన్ టు సెక్షన్స్ ఆల్సో. ఏదో మనం జనరల్గా ఇస్తాం ఇంతమందికి మెయిన్ స్ట్రీమ్, బట్ అనే ఓవరాల్ లార్జ్ ఆడియన్స్ నెంబర్ లైక్ టు సీ మోర్ ఎంగేజింగ్ అండ్ ఎవ్రీథింగ్. బట్ ఎక్స్పోజర్ ఈజ్ ఆల్సో వన్ మోర్ థింగ్. దీస్ డేస్ లైక్ ఇప్పుడు లాస్ట్ 4-5 ఇయర్స్ 6-7 ఇయర్స్ నుంచి బికాస్ ఆఫ్ ద డిజిటల్ ఫార్మాట్స్ అండ్ సోషల్ మీడియా కావచ్చు లేకుంటే ఇంటర్నెట్ కావచ్చు, బికాస్ ఆఫ్ దట్ వీ కమ్ టు నో అబౌట్ ద క్లాసిక్ మూవీస్ అండ్ ఇండిపెండెంట్ ఫిల్మ్స్. నౌ వీఆర్ ఏబుల్ టు సీ ఇరానియన్ మూవీస్, వీఆర్ ఏబుల్ టు సీ సౌత్ కొరియన్ మూవీస్. ఎర్లియర్ కొంతమందికే అవకాశం ఉండేది, కొన్ని ఫిలిం క్లబ్స్లో మెంబర్స్కి, లేదంటే ఎవరైతే ఫారెన్కి వెళ్ళి అక్కడ డివిడీస్ లేకుంటే అప్పుడు విహెచ్ఎస్ క్యాసెట్స్ కొనుకొచ్చుకున్న వాళ్ళకి, వెరీ ఎలైట్ పీపుల్ ఆర్ పీపుల్ హూ హ్యావ్ ట్రావెల్ చేసే అంత యాక్సెస్ ఉన్న వాళ్ళకి మాత్రమే అవకాశం ఉండేది. ఇప్పుడు అట్లా లేదు. ఇప్పుడు ఇంటర్నెట్లో మారుమూల విలేజ్లో ఇంటర్నెట్ యాక్సెస్ ఉన్న ఒక యువకుడు కూడా గూగుల్ చేసి క్యాసబ్లాంకా, యూ కెన్ సీ రాషమోన్, యూ కెన్ సీ ఎనీ మూవీస్.
ఆ యాక్సెస్ ఇప్పుడు ఉన్నది. సో ఇప్పుడు చేంజ్ అవుతుంది డెఫినెట్లీ ఇన్ ద నెక్స్ట్ జనరేషన్ ఇట్ విల్ బి డిఫరెంట్ అండ్ దే డోంట్ వాంట్ టు సీ ద సేమ్. ఇప్పుడు నాకైతే ఎట్లయితే 2006 వరకు అదే సినిమాలో అనుకుని తర్వాత కొత్త వచ్చేసరికి ఇంట్రెస్ట్ ఒక్కొక్క డిఫరెంట్ ఆస్పెక్ట్ ఇంట్రెస్ట్ వచ్చింది. సిమిలర్ వే పీపుల్ విల్ లైక్ టు సీ అ డిఫరెంట్ చేంజ్ బట్ అది అంత ఈజీగా వెంటనే అవ్వదు. అండ్ ఫిలిం మేకర్స్ ఆల్సో హ్యావ్ టు కమ్ విత్ డిఫరెంట్ టైప్స్ ఆఫ్ స్టోరీస్ విచ్ ఆర్ కమింగ్ ద యంగర్ జనరేషన్ ఇన్ ద ఇఫ్ యూ లుక్ ఎట్ ఇన్ ద లాస్ట్ తెలుగు ఫిలిం ఇండస్ట్రీలో లాస్ట్ 4-5 ఇయర్స్ నుంచి లైక్ హ్యూజ్ చేంజెస్ వస్తున్నాయి, చాలా చేంజెస్ వస్తున్నాయి. ఇండిపెండెంట్ సినిమా ఈజ్ ట్రయింగ్ టు గెట్ ఇన్ టు ద మెయిన్ స్ట్రీమ్. ఈవెన్ ద మెయిన్ స్ట్రీమ్ ఫిలిం మేకర్స్, మెయిన్ స్ట్రీమ్ ప్రొడ్యూసర్స్ ఆర్ ఆల్సో బ్యాకింగ్ ఇండిపెండెంట్ సినిమా. నాట్ కంప్లీట్లీ ఒకటేసారి చేంజ్ రాదు, స్లోలీ వాళ్ళు కూడా స్లోలీ దే ఆర్ బ్యాకింగ్ అప్. అదర్వైజ్ వై దే వుడ్ బాదర్ అబౌట్ స్మాల్ ఫిలిమ్స్ లైక్ వెన్ ఇట్ కమ్స్ టు సురేష్ బాబు ఆర్ దిల్ రాజు ఆర్ ఈవెన్ అదర్ ప్రొడ్యూసర్స్ హు ఆర్ ఇన్ ద మెయిన్ స్ట్రీమ్. దే ఆర్ ఆల్సో స్లోలీ కమింగ్ అండ్ బ్యాకింగ్ అప్ ఇండిపెండెంట్ ఫిలిం మేకర్స్ అండ్ దేర్ మూవీస్ని వాళ్ళ పరిధిలో వాళ్ళు బ్యాక్ చేస్తున్నారు వాటిని, మూవీస్ని. సో ఇట్ దే విల్ సీ ఎ చేంజ్ ఇన్ ద ఫ్యూచర్. que so, documentary films and evarikaina kuda any young filmmakers who want to get into feature films like a fiction I would suggest start up with the documentaries, short documentaries and everything. That is one way. The other way, who wants to become a serious documentary filmmaker, it is a great medium to tell the real stories and everything. మేజర్గా ఏంటంటే documentaries వాటికి తేడా ఏంటంటే documentary film making lo more than technique we need to excel the content, like we need to understand the issue at hand. That will can only come through research and meeting the characters and doing lot of research. So our research process lo we evolve ourselves, we come to know about various interesting things. So that is one thing. Main ga indante documentaries ki research is more important, and most of the structure formed during the editing stage. అండ్ షూటింగ్ స్టేజ్ అనేది ఏంటంటే ఇట్ ఈస్ లైక్ యాజ్ మచ్ అబ్జర్వేషనల్ యాజ్ పాసిబుల్. డాక్యుమెంటరీ జనాలకి దగ్గర అవుతున్నాయా, మీకు వచ్చే ఇన్పుట్స్ ఆడియన్స్ డాక్యుమెంటరీస్ చూస్తున్నారా, వాటికి ఆదరణ ఎలా ఉంది? డాక్యుమెంటరీస్ నవడేస్ లైక్ ఎవ్రీవన్ ఈస్ లైక్ చాలా మందికి డాక్యుమెంటరీస్ తెలుస్తున్నాయి, బట్ ఏమైతుందంటే అది వాళ్ళ వాళ్ళ పర్సనల్ స్పేస్లో ఉంటున్నాయి. లైక్ లాట్ ఆఫ్ పీపుల్ ఆర్ వాచింగ్ ఇన్ నెట్ఫ్లిక్స్, లాట్ ఆఫ్ పీపుల్ ఆర్ వాచింగ్ ఇన్ ద అమెజాన్ ప్రైమ్ ఆర్ యూట్యూబ్ ఆర్ ఇన్ వేరియస్ డాక్యుమెంటరీ ఛానల్స్. బట్ ఇట్ నీడ్స్ టు గెట్ ఎ వైడ్ స్ప్రెడ్ లైక్ హౌ మెయిన్ స్ట్రీమ్లో ఎట్లయితే మనం మాట్లాడుకుంటామో, పలానా డాక్యుమెంటరీ పలానా ఫీచర్ ఫిలిం గురించి ఎట్లయితే మాట్లాడుకుంటామో, ఎట్లయితే మనము దానికి ఇంపార్టెన్స్ ఇస్తామో, అవర్ మీడియా హ్యాస్ టు సపోర్ట్ దట్ యాక్చువల్లీ. సో మన మెయిన్ స్ట్రీమ్ మీడియా ఏదైతే ఉందో ఈ డాక్యుమెంటరీ జాన్రాని కూడా ఒక వన్ ఆఫ్ ద ఇంపార్టెంట్ మీడియంగా గుర్తించి దాని గురించి కూడా కొంచెం ప్రచారం చేయాలి. అది చేయకుంటే ఏమవుతుందంటే ఇంకా ఇప్పుడు మనం న్యూస్ పేపర్లో చూస్తే ఒక ఫిలిం పేజ్కి అయితే ఎట్లయితే కేటాయించారు, దాంట్లో అట్లీస్ట్ ఒక 1 paragraph ఆర్ 2 paragraphs వాట్ కైండ్ ఆఫ్ ఎ డాక్యుమెంటరీస్ ఆర్ రిలీజింగ్ ఆల్ ఓవర్ ద వరల్డ్ ఆర్ ఇన్ ఇండియా ఆర్ ఎట్లీస్ట్ ఇన్ సమ్వేర్ ఇన్ సమ్ పార్ట్ ఆఫ్ ద అవర్ స్టేట్ షుడ్ బి అలోకేటెడ్. అంటే మనం సినిమా వార్తలు చూస్తూ ఉంటాం, ఆ సినిమా వార్తలు చూసినప్పుడు బేసిక్గా మనకు ఆ నాలెడ్జ్తోనే మనము పలానా సినిమా రిలీజ్ అయిందట, పలానా సినిమాలు ఈ లాక్ చేస్తున్నారట, పలానా సినిమా ఇంత బడ్జెట్, పలానా సినిమాకి ఇంత బాక్స్ ఆఫీస్ ఇట్ అని మాట్లాడుకుంటుంటాం డే టు డే మనం ఈ న్యూస్లలో చూడడం వల్ల. సో అట్లనే మన ఫిలిం జర్నలిస్ట్లు కానీ లేదంటే మన దగ్గర ఉన్న మీడియా పర్సన్స్ హ్యాస్ టు గివ్ అట్లీస్ట్ సమ్ స్పేస్ టు డాక్యుమెంటరీ ఫిలిమ్స్ ఆల్సో. Then lot of people will come to know about all these things. At least, you know, manam varam rojulo rendu moodu rojulanna newspaper lalo palana document release ayindi, palana like academy awards vachinappudu maatrame rare ga english newspapers lalo vintuntam manam best documentary deeniki vachindi dan gurinchi raastha untaru. Tappichi day to day regular time lo kuda so many documentaries are getting released and interesting documentaries are at least a documentary review lu ivadam gaani అట్లాంటిది కూడా జరిగితే దెన్ ఇట్ వుడ్ బి బెటర్ లైక్ యు నో వి సీ దెర్ ఇస్ ఏ స్కోప్ అండ్ ఫ్యూచర్ ఫర్ ఇట్ ఇన్ ద మెయిన్ స్ట్రీమ్. అంటే మెయిన్ స్ట్రీమ్ ఫిలిమ్స్తో కంపీట్ చేయలేకపోయినా కూడా అట్లీస్ట్ ఇట్ విల్ హ్యావ్ ఇట్స్ సమ్ ఐడెంటిటీ, దానికంటూ ఒక గుర్తింపు అది ఉంటుంది. అండ్ ఈవెన్ ఇన్ ద న్యూస్ ఛానల్స్ ఆల్సో, ఈవెన్ నాట్ న్యూస్ ఛానల్ లైక్ ఎలక్ట్రానిక్ మీడియా న్యూస్ ఛానల్స్ కావచ్చు లేకుంటే ఎనీ టీవీ ఛానల్స్ కావచ్చు, ఒక అట్లీస్ట్ వారంలో ఒక్క ఎపిసోడ్ అయినా కూడా
డాక్యుమెంటరీ ఫిలిమ్స్ ఎట్లాంటివి రిలీజ్ అవుతున్నాయి, వాటి మీద ఒక చర్చ, లేకుంటే వాటిని అనలైజ్ చేయడము, లేకుంటే డాక్యుమెంటరీ స్క్రీనింగ్ చేయడము, వీ కెన్ ఈవెన్ స్క్రీన్ ఇన్ మన ఛానల్స్లలో ఒక స్లాట్. సో ఇట్ హ్యాస్ టు గెట్ దట్ స్కోప్. మెయిన్లీ మీడియా పాత్ర చాలా ఉంది. అంటే డాక్యుమెంటరీ జానరాని మన దగ్గర పాపులరైజ్ చేయాలంటే మీడియా కెన్ డూ వండర్స్. ఐ మీన్ వాళ్ళు కనుక తలుచుకుంటే వాళ్ళు కొంచెం, అంటే ఈ మెయిన్ స్ట్రీమ్తో పాటు దీనికి కూడా స్పేస్ ఇస్తే ఇట్ విల్ గెట్ అటెన్షన్. దట్స్ వాట్ ఐ ప్రొడక్షన్ కంపెనీస్ వచ్చి ఇండియాని సబ్జెక్ట్స్ ఇష్యూస్ని తీసుకోవడానికంటే ఇట్ కెన్ బి, అంటే దేర్ ఆర్ వేరియస్ ఆస్పెక్ట్స్. అంటే వాళ్ళకి ఒక మోర్ ఆబ్జెక్టివ్గా ఉంటుంది, వేరాజ్ ఇఫ్ యూ లుక్ ఎట్ అవర్ ఓన్ ఇష్యూస్ ఇట్ ఇస్ జనరలీ మనకు అది సబ్జెక్టివ్గా ఉంటుంది. అంటే మనం ఒక ప్రిజుడిస్ మైండ్తో ఉండుండొచ్చు, అట్లుండొచ్చు, బట్ ఇట్స్ నాట్ ట్రూ. మన వాళ్ళు కూడా తీయచ్చు, మన ఇష్యూస్ని మన వాళ్ళు తీస్తే ఇంకా చాలా బలంగా ఉంటుంది. దట్ ఈస్ వాట్ ఐ ఫీల్ యాక్చువల్లీ. మన ఇష్యూస్ని మన క్యారెక్టర్స్ని నేను ఇక్కడ పుట్టి పెరిగినా కాబట్టి ఐఎమ్ మోర్ స్ట్రాంగర్ దాన్ దెమ్ వెన్ ఐ ట్రయింగ్ టు అండర్స్టాండ్ ద పర్టికులర్ కాంటెక్స్ట్ అండ్ పర్టికులర్ కల్చర్ అండ్ పర్టికులర్ పీపుల్ అండ్ ఇష్యూస్. మన దగ్గర మేబీ ప్రొడక్షన్ సపోర్ట్ లేకపోవడం వల్ల ఇక్కడ రాలేక వస్తలేవేమో అని మేబీ దట్ ఈస్ వన్ మైట్ బి ద వన్ రీజన్. సో ఇన్ ద నియర్ ఫ్యూచర్ ఇట్ విల్ కమ్. మీరు తీస్తున్న ప్రజెంట్ డాక్యుమెంటరీస్ ఏవి, దాని గురించి? నేను ప్రస్తుతానికి గవర్నమెంట్ ఆఫ్ తెలంగాణలో వేరియస్ డిపార్ట్మెంట్స్కి గవర్నమెంట్ డాక్యుమెంటరీస్ లైక్ షార్ట్ డాక్యుమెంటరీస్ ప్రమోషనల్ ఫిలిమ్స్ చేస్తున్నాను. అంటే వేరియస్ పథకాల మీద కావచ్చు, సంక్షేమ పథకాలు కావచ్చు, లేకుంటే మేజర్ ప్రాజెక్ట్స్ మీద అండ్ టూరిజం ఫిలిమ్స్ చేస్తున్నాం. సో అది దట్ ఈస్ మై ఆన్ గోయింగ్ యాజ్ అ పార్ట్ ఆఫ్ మై ప్రొడక్షన్ కంపెనీ డిఎస్ఎన్ ఫిలిమ్స్, ఇట్స్ గోయింగ్ ఆన్. సో అపార్ట్ ఫ్రమ్ దట్ ఐఎమ్ డెవలపింగ్ మై ఓన్ ఫీచర్ ఫిలిం స్క్రిప్ట్ ఫర్ మై డెబ్యూ ఫీచర్. మీ ఫేవరెట్ ఫిలిం మేకర్ ఎవరు అండ్ ఎందుకు, ఒక రీజన్, మీ రీజన్స్ ఏంటి ఆ ఫేవరెట్ ఫిలిం మేకర్? చాలామంది ఉన్నారు ఫిలిం మేకర్స్, ఒక్క డైరెక్టర్ అని కాదు. సో వేరియస్ సో మెనీ డైరెక్టర్స్ ఆర్ దేర్ లైక్ ఫ్రమ్ వరల్డ్ సినిమా నుంచి మొదలు పెడితే ఇండియన్ ఫిలిం మేకర్స్ వరకు చాలామంది ఉన్నారు. లైక్ ఇంగ్మార్ బర్గ్మాన్ ఉన్నాడు, లైక్ హీ హ్యాస్ హిస్ ఓన్ ఫిలాసఫీ. లైక్ ఎట్లా అంటే మనం కొన్ని డైరెక్టర్స్ ఫిలిం చూస్తే వాళ్ళ డిఎన్ఏ కనిపిస్తుంది. లైక్ బై లుకింగ్ ఎట్ దేర్ కవర్ పోస్టర్, లుకింగ్ ఎట్ ద వన్ సీన్, వీ కెన్ ఐడెంటిఫై దిస్ ఈజ్ ఇంగ్మార్ బర్గ్మాన్ ఫిలిం, దిస్ ఈజ్ అకిరా కురోసోవాస్ ఫిలిం, దిస్ ఈజ్ యుజిరోస్ ఫిలిం. సో అంటే అంత వాళ్ళ లైఫ్ని ఫిలిం మీడియంతో ఇన్సపరబుల్ అయిపోయింది అన్నట్టు. దట్ ఈస్ అ కైండ్ ఆఫ్ ఎ డివోషన్ దే గాన్ టు. అంటే ఎట్ వన్ పాయింట్ ఆఫ్ టైమ్ దే ఫర్గెట్ అబౌట్ విచ్ లెన్స్ దే యూజ్, విచ్ టెక్నిక్ అనేది ఇంకా సెకండరీ అయిపోతుంది. అంటే వన్స్ యూ మాస్టర్ ద లాంగ్వేజ్ ద టెక్నిక్ ఈజ్ లైక్ వెరీ వెరీ ట్రివియల్ థింగ్ ఫర్ దెమ్. ఫర్ ఏ గ్రేట్ ఫిలిం మేకర్స్ దే ఇంబైబ్ దేర్ పర్సనల్ ఫిలాసఫీ, దేర్ లైఫ్ ఫిలాసఫీ, లైక్ లైఫ్ చూసే దాన్ని ఇంకా ఫిలిం లాంగ్వేజ్తో ఇమిడిపోతుంది అన్నట్టు ఇంకా. సో దట్ ఈస్ ద గ్రేట్ థింగ్ అబౌట్ ఆల్ దీస్, దట్స్ వై ఐ లైక్. లైక్ ఇప్పుడు మనం కొన్ని సినిమాలు చూస్తుంటే సినిమా చూసినట్టు అనిపించదు. అక్కడ మనము, నేను ఇప్పుడు ఇరానియన్ ఫిలిం చూస్తుంటాను, అస్గర్ ఫరాది ఈజ్ వన్ ఆఫ్ మై ఫేవరెట్ డైరెక్టర్స్, అండ్ టర్కిష్ ఫిలిం మేకర్ నూరుబిల్ జీ చైలాన్, హీస్ ఫిలిమ్స్ ఐ ఆల్సో క్వైట్ ఆఫ్ ఇన్ వాచ్ దీస్ డేస్. అవి చూస్తే నేను టర్కీకి వెళ్ళలేదు కానీ నాకు టర్కీ వాళ్ళ లైఫ్ స్టైల్ కానీ వాళ్ళ సోషల్ ఎకనామిక్ కండిషన్స్ కానీ వాడు ఎట్లా ఆలోచిస్తాడు వాడి పరిస్థితులు ఏంటిది అనేది నాకు కళ్ళకు కట్టినట్టు కనిపిస్తానట్టు ఆ 2 గంటలు. అండ్ దట్ విల్ బీ విత్ మీ ఫర్ ఎవర్. ఏదో సినిమా చూసి మర్చిపోయినామా, ఎంటర్టైన్మెంట్ చేసేసుకునే తర్వాత నో. ద బిగ్ డిఫరెన్స్ బిట్వీన్ ద కంప్లీట్ మెయిన్ స్ట్రీమ్ ఎంటర్టైనింగ్ ఫిలిమ్స్ అండ్ ద మోర్ పవర్ఫుల్ రియలిస్టిక్ ఫిలిమ్స్ ఈజ్ ద రియలిస్టిక్ ఫిలిమ్స్ విల్ హ్యావ్ అన్ ఇంపాక్ట్ ఇన్ యువర్ సబ్ కాన్షియస్ మైండ్ ఫర్ లాంగ్ టైమ్. తర్వాత మనం ఒక 20 సంవత్సరాల తర్వాత కూడా అరే పలానా టర్కీలో ఇట్లా ఉంది అంటే దట్ యు ఐడెంటిఫై రిలేట్ బికాస్ ఆఫ్ దిస్ పవర్ఫుల్ ఫిలిం, బికాస్ దే మేడ్ ఇన్ దట్ మోర్ గ్రిటీ రియలిస్టిక్ వే. అందువల్లనే అది ఆ పర్టికులర్ లొకేషన్ కానీ ఆ పర్టికులర్ క్యారెక్టర్ కానీ పర్టికులర్ ఫుడ్ కానీ వాట్ ఎవర్ ఇట్ ఈస్ దేర్ ఇన్ ద ఫిలిం వి రిమెంబర్ బికాస్ ఆఫ్ దట్ ద గ్రేట్నెస్ ఆఫ్ దిస్ డైరెక్టర్స్. వాళ్ళు ఎట్లా అంటే టెక్నిక్ అనేది ఇట్స్ అ పార్ట్ ఆఫ్ ఫిల్మ్ మేకింగ్, టెక్నిక్ కావచ్చు, క్రాఫ్ట్, ఈ బియాండ్ క్రాఫ్ట్ అండ్ బియాండ్ టెక్నిక్ దే ఇంబైబ్ దట్ రియల్ లైఫ్ సెన్స్ ఇన్ టు ద ఫిలిం లాంగ్వేజ్. అండ్ ఇంకా అది ఎట్లా అంటే సీమ్లెస్ అయిపోతుంది ఇంకా ఫిలిం లాంగ్వేజ్. ఇప్పుడు మనం ఇప్పుడు ఎట్లా అయిపోయిందంటే మన మెయిన్ స్ట్రీమ్ మూవీస్లలో సినిమా చూస్తే
కామన్ ఆడియన్స్ వచ్చి సినిమాటోగ్రఫీ మంచిగా ఉంది, బాహుబలి విఎఫ్ఎక్స్ బాగున్నది, లేకుంటే ఎడిటింగ్ మంచిగా ఉంది అని మాట్లాడారు. దట్ ఐ ఫీల్ దట్ ఈజ్ నాట్ ద అచీవ్మెంట్ ఆఫ్ ఏ డైరెక్టర్, ఇట్ ఈస్ అ ఫెయిల్యూర్ ఇన్ ఫ్యాక్ట్. బికాస్ ఒక ఆడియన్స్ వచ్చి బయటికి వచ్చి వాడు ఆ క్యారెక్టర్స్ గురించి, ఆ వరల్డ్ గురించి, ఆ ప్రపంచం గురించి, ఆ కథా ప్రపంచం గురించి మాట్లాడితే హీఈస్ గాట్ ఇన్ టు దట్ క్యారెక్టర్, ఇన్ టు దట్ ఫిలిం. ఇఫ్ హీ కమ్స్ అవుట్ అండ్ టాక్స్ అబౌట్ ద వెరీ టెక్నిక్ థింగ్స్ లైక్ యూనో కెమెరా యాంగిల్ మంచి ఉంది, నాకు సౌండ్ మంచిగా అనిపించింది, దీస్ దెన్ సమ్వేర్ ద డైరెక్టర్ వాజ్ నాట్ సక్సెస్ఫుల్ ఇన్ యునైటింగ్ ఆర్ మేకింగ్ సీమ్లెస్ ఆఫ్ ఆల్ దీస్ డిఫరెంట్ క్రాఫ్ట్స్ విచ్ ఈ లైక్ డిఫరెంట్ డిపార్ట్మెంట్స్. ఈ డిఫరెంట్ అన్ని డిపార్ట్మెంట్స్ సీమ్లెస్గా బ్లెండ్ అయిపోయి నువ్వు అవుట్పుట్ ఫైనల్ ఫిలిం చూసినావంటే, సినిమా చూసిన తర్వాత యూ నాట్ ఇన్ ఎ సిచ్యువేషన్ టు ఐడెంటిఫై ఇండివిజువల్ క్రాఫ్ట్స్. ఇప్పుడు వేరే ఇఫ్ ఐ వాచ్ ఎంగర్ బర్గ్మన్ ఫిలిం ఆర్ ఫెలినీ ఫిలిం ఆర్ సమ్ గ్రేట్ డైరెక్టర్స్ మూవీస్, సత్యజిత్ రాయ్ ఫిలిమ్స్, నేను బయటకు వచ్చిన తర్వాత కెమెరా యాంగిల్స్ గురించి మాట్లాడడానికి నాకు స్కోపే ఉండదు. బికాజ్ అవన్నీ ఇంకా లోపల అయిపోయి, ఇప్పుడు నువ్వు తింటాం, ఇప్పుడు మనము మంచి ఫుడ్ తిన్నప్పుడు చాలా బాగుందని అప్రిషియేట్ చేస్తాం, కానీ ఉప్పు మంచి ఉంది, చక్కెర బాగుంది అని అనం. ఇఫ్ వి సే దట్ యూనో బాగా షుగర్ ఎక్కువ ఉంది అది అంటే దేర్ ఈస్ సంథింగ్ రాంగ్ ఇన్ ఇట్, ఇట్ ఈస్ నాట్ బ్లెండెడ్ వెల్ టుగెదర్. ద ఫైనల్ అవుట్పుట్ హ్యాస్ టు బి సీమ్లెస్ దట్ యూ ఓన్లీ టాక్ అబౌట్ దట్ వరల్డ్ అండ్ దట్ క్యారెక్టర్స్ అండ్ దట్ ఎంటైర్ ఎసెన్స్ గురించి మాట్లాడగలిగితే దట్ ఈస్ అ రియల్ సక్సెస్. I mean, so that is the great thing about these filmmakers. As I said, like, ivanni chustunte manaku oka DNA anipistadi. Like, suppose once I see certain movies, akkada chettlu etla move aitayi ani daniki anugunane vaalla framing gaani, daniki anugunangane camera movement gaani, daniki anugunangane sound use cheyadam gaani untadi. Ippudu manam etla ayipoyinam ante oka music edo western music nachindi ani cheppi ikkada pitch pitch ga vaadadamu atlantivi chestuntam generally. So that is not correct. ఏదో ఆ టైం పీరియడ్లో ఇట్ విల్ అట్రాక్టివ్, బట్ ఇట్ విల్ నెవర్ క్రియేట్ ఏ లాంగ్ టర్మ్ ఇంపాక్ట్ ఆన్ యూ ఆర్ వేర్ ఇట్ విల్ క్రియేట్ ఏ ట్రూ ఐడెంటిటీ ఆఫ్ దట్ పర్టికులర్ స్టోరీ. ఇప్పుడు ఆ పర్టికులర్ స్టోరీలో మన మన రూటెడ్ స్టోరీస్లో ఇక్కడ స్టోరీస్ని ఇక్కడ పీపుల్ని వాడుకొని ఎక్కడ మ్యూజిక్ వాడుకుంటే ఇట్ ఈస్ ఏ ఇండ్యూస్డ్ ఎమోషన్ ఆర్ ఇండ్యూస్డ్ ట్రయింగ్ టు ఇండ్యూస్ సర్టన్ అదర్ థింగ్, ఏలినేటెడ్ థింగ్ ఇన్ టు ద ఆడియన్స్, నాట్ ద ట్రూ ఐడెంటిటీ ఆఫ్ దట్ పర్టికులర్ థింగ్. That's what I feel. So like all these years, like for last 10 years, I've been making documentaries and experimenting myself with the this tool, like a documentary tool ni use chesukoni film language lo unna various craft ni refine chesukuntu vastunnanu. Still I feel like I need to make better documentary and very more powerful. There is a scope, I will definitely do. But the another important thing for me is like I want to venture into fiction. So for that I am working on a script based on a novel, that is one critically acclaimed novel, Athadu Adavini Jayinchadu by Dr. Kesava Reddy gar rasina novel ni base chesukoni script develop avutundi. It will be still it's in the development stage, so it's in the script development stage. So apart from that, I am working on a couple of other short fiction scripts.